10 นิ้ววันตา ขอกราบไหว้สามายังพระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน เจ๊าวันนี้ก็ได้มาพบปะเจอกั๋นแหมแล้วเนาะ ก็ทุกวันเสาร์ วันนี้ เอ๊ะ วันนี้เสงเปิดโต๋ บ่ใจ้ตุ๊ปี้เค เป๋นตุ๊ปี้แดงวัดโมงน้อยเนาะ วันนี้ตุ๊ปี้เคเปิ้นติดศาสนกิจอยู่ ก็วันนี้เลยจัดคนเดียว บินเดี่ยวแหมแล้ววันนี้ มีใผมาลู่ใหม่วันนี้ ตั๊กตายกั๋นเจ๊าวันนี้ตรงกับวันตี้ 4 ธันวาคม ตรงกับวันศีลวันพระ โดยวันนี้ก็อาจเข้ารายก๋านจ๊าไปหน่อยเนาะ แต่ก็บ่เป๋นหยัง อย่างใดเฮาก็ต้องมา เฮาต้องมาพบปะเจอกับศรัทธาญาติโยมกั๋นกู้วันเสาร์ วันนี้เจ๊าต๋อนเจ๊านี่ก็ ตังแต่ละวัดก็จะมีศรัทธาญาติโยมเปิ้นเข้ามาวัดเนาะ ก็วันนี้ก็เลยอาจจะล่าจ๊าไปหน่อย วันเสาร์วันนี้ก็เป๋นวันสำคัญ แล้ววันสำคัญแหมวันนึ่งก็คือวันพูก วันตี้ 5 ธันวาคม เป๋นวันสำคัญแหมวันนึ่งเนาะ ศรัทธาญาติโยมตังหลาย กู้วัดกู้วานี่เปิ้นจะมีก๋านตักบาตร แล้วก็ก๋างคืนก็จะสวดมนต์ นี่ เป๋นก๋านจะสวดมนต์แล้วก็ตักบาตรทำบุญไปยังสมเด็จปอ ร.เก่าของเฮา ในวันตี้ 5 ธันวา บ่าเดี่ยวเปิ้นวันตี้ 5 นี่เปิ้นจะเอาเป๋นวันแห่งชาติเนาะ วันชาตินี่ เพราะฉะนั้นแล้วจะไปลืมกั๋นเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็ทำบุญ วันพูกก็ทำบุญเนี่ย มันได้บุญหลายต่อนะ จะใดก็จะไปลืมเกมเข้าของ เกมเป๋นข้าวสารอาหารแห้ง บางตี้ก็จะเป๋นข้าวสารอาหารแห้ง บางตี้ก็จะเป๋นข้าวสุก ข้าวแก๋งเนาะ ก็แล้วแต่สะดวก แล้วแต่สถานตี้กั๋น ทั้งนี้ทั้งนั้นก็คือเฮาไปทำบุญกั๋นในวันพูกแหมวันนึ่ง คือวันตี้ 5 ธันวา 5 ธันวาคม ก็บอกเอาบุญมาฝากมาบอกกับศรัทธาญาติโยมกั๋นจุผู้จุคนเนาะ เอาละ ศรัทธาญาติโยมตังหลาย เป๋นจะใดพ่องวันนี้ หนาวก่อ ตี้ฟังรายก๋านอยู่ บางคนก็เอาวิทยุไปปู๊นไปตากแดด ไปหิงแดด ผิงแดดกั๋นอยู่ เออ นึกเถิงสมัยก่อนเนาะ ศรัทธาญาติโยมตังหลาย นึกเถิงสมัยก่อนนี่ ต๋อนเป๋นละอ่อนน้อยนี่นะ ต๋อนอาตมาเป๋นละอ่อนน้อยนี่ อี่ป้ออี่แม่นี่เปิ้นจะแป๋งข้าวหลามไว้ก๋างคืน แป๋งข้าวหลามไว้เสร็จแล้วก็ เปิดเจ๊ามาปุ๊บ โอ้ย ก็แป๋ง เปิ้นฮ้องว่าก่อไฟเนาะ ก่อไฟ ผิงไฟกั๋น นั่งเอามือมาอังไฟ เอามือมาผิงไฟกั๋น แล้วตุ้มผ้ากั๋น เป๋นบรรยากาศตี้โม่น เป๋นครอบครัวตี้อบอุ่นเนาะ บ่าเดี่ยวบางตี้บางแห่งเปิ้นก็มีอยู่นะ แต่สมัยบ่าเดี่ยวนี่มันก็อย่างว่านั่น ขยะข้าวหลามก็บ่ได้ไปซื้อเอากาดปู๊นเปอะเปอะเตอะ แต่สมัยก่อนเปิ้นจะแป๋งไว้ก๋างคืนนี่ แป๋งไว้เสร็จแล้วก็ เจ๊ามาก็เอามาปิ้ง เอามาย่าง เอามาเผากั๋นอยู่ไอ้ แล้วก็ผิงไฟไปตวย อู้กั๋นไปตวย มีหมาน้อยสองสามโต๋ เจ้าก็แก๊กๆ ก็มานั่งอยู่ข้างๆ มาผิงไฟตวย โอ้ เป๋นบรรยากาศ เป๋นภาพตี้งดงาม เป๋นบรรยากาศตี้กึ๊ดเติงหา แต่บ่าเดี่ยวนี้มันอย่างว่า ศรัทธาญาติโยมตังหลาย สถานก๋ารณ์และเหตุก๋ารณ์มันก็เปลี่ยนแปลงกั๋นไป อากาศก็เริ่มหนาวเข้ามาแล้วเนาะ วันนี้ตุ๊ปี้หรือว่าอาตมาก็ขออนุญาตห่มผ้าคลุมผ้า วันนี้จะลุ่มผ้าออกมาเลย เพราะมันหนาว วันนี้ตี้วัดม่วงน้อย อำเภอป่าซางนี่ 16 เปอร์เซ็นต์นะ 16 เปอร์เซ็นต์ ตี้อื่นจะเป๋นจะใด อาจจะติดลบ หรือว่าอาจจะหนาวเหลือนี้ หรือว่ามอกปอนี่ เดี๋ยวสักกำนึ่ง เกิ่งชั่วโมงสุดท้ายนี่ เดี๋ยวเฮาจะมาเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมเนี่ย ได้มาอู้มาเอยมาเล่าสู่กั๋นฟังเนาะ ก็ต๋อนนี้ วันนี้ก็อยู่กับอาตมาหรือว่าตุ๊ปี้คนเดียว ตุ๊ปี้แดงรูปเดียว เฮาก็จะมาอู้สัพเพเหระ เป๋นปกิณกะตี้ว่า เอาเรื่องใก้โต และก็เรื่องธรรมะหยังมาอู้มาเอย มาแลกเปลี่ยนกั๋น เนี่ย ศรัทธาญาติโยมตังหลาย บ่าเดี่ยวนี้โควิดก็ยังมีอยู่นะ ยังมีอยู่ แต่บ่าเดี่ยวสายพันธุ์ใหม่มาแหมแล้ว นี่ สายพันธุ์ใหม่ก็มาแหมแล้ว โอ้ย ก็บึดอันนึ่ง บึดอันนึ่ง อะหยังลำเลิกก็บ่ฮู้เนาะ บ้านเมืองตึงวันนี้ แต่อย่างใดเฮาก็ต้องทำต้องนี่ เพราะว่ามันจะหลีกเลี่ยงอย่างใดก็บ่ได้ นอกจากว่าเฮาเนี่ยต้องพยายามป้องกั๋นโตเก่า ดูแลโตเอง เพราะว่ามันจะเอาไปรอคนนั้นจ้วยคนนี้จ้วยมันก็ลำบากเนอะ บางคนฉีดวัคซีนแล้วนะ สองเข็ม สามเข็มก็แล้ว ก็ยังติดก็มี นี่ ก็เพราะว่าชะล่าใจ๋ ชะล่าใจ๋เกินไป ว่า เออ ฉีดวัคซีนแล้วบ่เป๋นหยัง ไปได้โดยบ่ป้องกั๋นโตเก่าแหมรอบนึ่ง อันนี้ก็บ่ได้ จะไปชะล่าใจ๋กั๋นเนอะ ศรัทธาญาติโยม จะไปชะล่าใจ๋กั๋น เพราะว่าของมันบ่หันโต มันมาเมื่อใดหรือใผเป๋นใผบ่เป๋นเฮาก็บ่ฮู้ บ่ใจ้โลนมาใส่ กระโดดมาใส่เฮา เต้นมาดุบๆๆๆ มากระโดดมาใส่โตเฮาเลยตี้ไหน มันก็บ่ใจ้ เฮาบ่หันโต ในเมื่อเฮาบ่หันโตแล้ว เฮาต้องระวังหื้อมาก ระวังหื้อนักเนอะ ก็ฝากกั๋นเอาไว้ ต๋อนนี้มันตึงหลายอันหลายอย่างมันตึงมา เปิ้นว่า ก็น้ำมา ป๋ามา งูมันก็โตยมา นี่ เพราะฉะนั้นแล้วเนี่ย กู้สิ่งกู้อย่างอยู่ตี้โตเฮาเอง ก่อนเฮาฮู้จักระวังฮักษา บ่ใจ้ระแวงเกินไป เพียงแต่ว่าระวัง ระมัดระวัง ไปไหนมาไหนก็แมสติดโตเฮ จะออกไป ก่อนบ่จ๋ำเป๋นก็บ่ต้องออกไปไหน แต่มันจ๋ำเป๋น คนเฮานี่มันต้องหากิ๋นกั๋นเนาะ มันต้องมีธุระปะปังกั๋น บ่ว่าตุ๊เจ้าพระเณร บ่ว่าศรัทธาญาติโยม ต่างคนต่างก็มีธุระปะปังกั๋น ต่างก็ต้องเซาะวาหากิ๋นกั๋น เฮาก็ต้องระมัดระวังอย่างเดียว ระวังโตเฮา เอาแมสติดโตเฮ แอลกอฮอล์ติดโตเฮาไป อย่างตะวานี่ ได้ไปหื้อความฮู้ ไปเข้าค่ายคุณธรรมกับละอ่อนตี้หนองป๋าสวาย หนองป๋าสวายนะ ปุ้นน่ะ บ้านโฮ่งปุ้น ไปอยู่กับละเอกละอ่อนกั๋นมา กู้คนก็ต้องระมัดระวัง เฮาจะไปเผลอนะ ละอ่อนเปิ้นก็จะใส่แมสกั๋นกู้คน เปิ้นจะโกดไข้กั๋นตึงวัน นี่ ด้วยความระมัดระวัง ก่อนเฮาจ้วยกั๋นป้องกั๋นนี่ ศรัทธาญาติโยม ก่อนเฮาจ้วยกั๋นป้องกั๋นนี่ มันก็จะหายไป ก่อนเฮาป่อยปละละเลย มันก็จะลามไปติ๊กๆ เหมือนไฟลามตุงนะ ก่อนเฮาป้องกั๋นเฮ เออ มันเข้ามาตางนี้ได้ ตางนั้นก็ได้ ตางนี้ก็ได้ เมื่อนั้นมันก็จะเบาบางลงไป แต่ต๋อนนี้สายพันธุ์ใหม่นี่ฮู้สึกว่าจะแฮงเหลือเก่า แต่ยังมาบ่เถิงเตื้อ ยังมาบ่เถิงเตื้อต๋ามข่าวเปิ้นบอก แต่ว่าเฮาก็ต้องระมัดระวัง ไปหื้อใผมันนำเจื้อเข้ามาเต้าอั้นเนาะ ก็ฝากศรัทธาญาติโยมเนี่ย เตือนลูกเตือนหลาน บางทีไปตี้ชุมชน ไปต๋ามสถานตี้ต่างๆ บางทีไปติดเอามา เอามาป่อยคนในบ้านเนาะ นี่ มันเป๋นอย่างอั้น เพราะคนในบ้านเฮานี่ เฮาจะไว้ใจ๋กั๋นเนาะ แต่ว่าบางทีเฮาก็ต้องห่างๆ กั๋นก่อน ก่อนฮู้ว่าคนนี้ออกไปตางนอกมา มาเถิงต้องหื้อ ก่อนจะเข้าบ้านก็ ฉีดแอลกอฮอล์ หรือวัดไข้ หรืออะหยังตี้ว่าสามารถป้องกั๋นได้ ตี้ใก้โตเฮาเนี่ย แล้วค่อยเข้ามา ก่อนอั้นเฮาป่อยปละละเลย มันจะลามไปติ๊กๆ เฮาต้องจ้วยกั๋นเนาะ ศรัทธาญาติโยม วันนี้ตุ๊ปี้ก็จะได้นำเอาเรื่องความตี้เป๋นตุ๊กข์ ความตี้กึ๊ดบ่ตกกา อะหยังต่างๆ นานา วันนี้สัพเพเหระ เฮาจะเอามาอู้มาเอ่ย มาตักมาตายศรัทธาญาติโยมกั๋น เกิดเป๋นมนุษย์นี่ ศรัทธาญาติโยมตังหลาย เปิ้นว่าเฮาเกิดมาแล้วเนี่ย ส่วนมากนี่จะชอบแบกก้อนหินไว้สามก้อนไว้กับโตเก่า แบกก้อนหินอย่าได้สามก้อน เดี๋ยวจะมาอู้มาเอ่ยหื้อศรัทธาญาติโยมตังหลายฟังกั๋น มนุษย์คนเฮานี่ชอบแบกหินไว้กับโตสามก้อนตวยกั๋น โดยตี้กึ๊ดผิด เข้าใจ๋ผิด กึ๊ดว่าบ่าหินสามก้อนนี่เป๋นสมบัติติดโตเก่า เป๋นสมบัติติดโตเฮามา แบกไว้ตลอดจีวิต บ่ฮู้จักป่อย จักละ จักวาง นึกว่าเป๋นหีบสมบัตินะ มันเป๋นอย่างใดล่ะตุ๊ปี้ แบกก้อนหินอย่าได้ เดี๋ยวจะอธิบายหื้อฟังเป๋นข้อๆ กั๋นไป ก้อนหินก้อนตี้นึ่ง คืออะหยังฮู้ก่อ ก้อนหินก้อนตี้นึ่งก็คือความโลภ ความโลภของคนเฮานี่แหละ เปิ้นว่าความโลภนี่จะเอาแบกไว้ไหล่ขวา ขึ้นจื้อว่าความโลภ เกิดมาปุ๊บ เอาละ มันตึงใค่ได้หั้นใค่ได้นี่ หันเปิ้นมีก็ใค่มี หันเปิ้นได้ก็ใค่ได้ บ่ว่าทรัพย์สินเงินทองเข้าของอะหยังต่างๆ ลาภยศสรรเสริญต่างๆ มันจึงเกิดขึ้นกับกู้คน ศรัทธาญาติโยมตังหลาย ความโลภ โลภโมโทสัน ใค่ได้หั้นใค่ได้นี่ ใค่ได้ของเปิ้นมาเป๋นของโตกา บ่ได้ด้วยเล่ห์ก็ได้ด้วยอาวด้วยกล ไปยื้อไปแย่งไปชิง ไปปล้นไปจี้ไปฆ่า ไปลู่ไปยาดเอามา ก็เพราะอะหยัง เพราะความโลภ ความอยากได้ อยากมี ความโลภของคนเฮามันมีหลายอย่าง โลภจ๋นบ้าก็มี บางคนก็โลภใค่ได้เงินใค่ได้ทอง โอ้ย ปอบ่หยุดบ่ยั้ง ทำมาหากิ๋น โอ้ย แดดตก แดดออกฝนตกกา ตึงบ่หยุดบ่ยั้ง ไปติ๊กติ๊ก เป๋นคนขยัน แต่หาฮู้ไม่ว่านั่นคือความโลภ โลภมาแล้วเฮาเอามาเยียะหยังล่ะ เฮาได้มาเฮาเอามาเยียะหยัง เอามากิ๋นมาใจ๊มาจ่าย แล้วตั๋วเฮาเป๋นใดล่ะ ตั๋วเฮาก็เป๋นตุ๊กข์ อิดก็อิด มอยก็มอย หล้าต๋ามหล้านี่ ตั๋วเก่าก็เอา ก็บ่มีแฮงตี้จะไปหีบไปหา ด้วยความโลภ โดยลืมตั๋วเก่าไปว่า อ๋อ เฮามากึ๊ดย้อนผ่อว่า เฮาโลภมานี่ เอามาเปื้ออะหยัง เอามาจุนเจืออะหยัง เอามาเปื้อครอบครัว ถูกต้อง เอามาเปื้อครอบครัว เอามากิ๋นมาใจ๊มาจ่าย แต่มันยังบ่ปอเต๊อะ กั๋วมันจะหมด เอาแหม ทำแหม ไปเซาะไปหาแหม สุดท้ายตั๋วเก่าบ่สบายต๋ายไป แล้วสมบัติตี้หามา ตกเป๋นของลูกของหลาน ตกเป๋นของคนนั้นคนนี้ไป แล้วตั๋วเก่าตุ๊กข์ตึงจีวิต เนี่ย ลองมากึ๊ดย้อนผ่อเต๊อะ ศรัทธาญาติโยมตังหลาย เฮาทำเอาปอสมควร เอาปอกิ๋น ปอใจ๊ ปอจ่าย ปอในครอบครัวของเฮา จุนเจือในครอบครัวของเฮา เออ เต้าอี้ปอแล้วก็ตี้เหลือก็ หื้อลูกหื้อหลาน หื้อละอ่อนมันเซาะมันหา มันแสวงหาเอา บ่ใจ้เฮาไปหามากองไว้หื้อ กองไว้หื้อ กองไว้หื้อ ก่อนเฮาต๋ายไปปุ๊บ เปิ้นก็ทำบุญหื้อเห บ่เมินบ่นานมันก็ลืมไปเห บางคนเปิ้นก็ทำตลอดสม่ำเสมอ อันนี้ก็ดี เพราะว่าลูกเปิ้นกตัญญู ญาติปี้น้องเปิ้นกตัญญู เปิ้นฮักอยู่ บางคน บางครอบครัว ไปส่งเถิงป่าจ๊าเสร็จ หันหลังปิ๊กมา 100 วัน 50 วันไปตานหื้อเตื้อนึ่ง จากนั้นก็หายแซ็บ เมากะเยียะก๋านเยียะงาน เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยม ตึงหมดตึงมวลมาเกิดมาจากความโลภ เฮาแบกความโลภไว้กับตั๋วเฮาเนี่ย มันเถิงได้หื้อเฮาหนัก หื้อเฮาเป๋นตุ๊กข์ ตุ๊กข์ตั๋วเก่า ตุ๊กข์คนเดียว เมากะทำมาหากิ๋น เมากะหาหิหาเงินทอง เข้าของเงินทองต่างๆ แต่บ่เกยตี้จะเข้าไปทำบุญ เปื้อตี้จะเป๋นเสบียงต่อไปไปหน้าหื้อตั๋วเก่า หิหาไว้หื้อลูกหื้อหลาน หิหาไว้หื้อกะปี้กะน้อง แต่ตั๋วเก่าบ่เกยหาเสบียง หาสมบัติติดตั๋วตั๋วเก่า สมบัติติดตั๋วไปก็คือบุญกับบาป เนี่ย คนเฮา เปิ้นเถิงบอกว่ามนุษย์คนเฮาเกิดมาเนี่ย กู้คนจะแบกก้อนหินไว้สามก้อน ก้อนแรกก็คือความโลภ จะเอาไว้ไหล่ขวา ก้อนตี้สองคือความโกรธ ความโกรธนี่จะเอาไว้ไหล่ซ้าย นี่ ความโกรธคนเฮามีกู้คน ศรัทธาญาติโยม จะโกรธ จะเกลียด จะโกรธนิดหน่อย หรือว่าจะโกรธบ่ปอโกรธเต้าใด แต่ความโกรธก็ยังมี หรือบางคนขี้โมโห ขี้โกรธ โกรธฮา โมโหร้าย มันมีหลายรูปแบบ แต่ทั้งนี้ทั้งนั้น กู้คนมีความโกรธอยู่ในตั๋ว บ่ถูกใจ๋อะหยังหน่อยเอาละ เป๋นฟืนเป๋นไฟเป๋นวืนขึ้นมา เป๋นเกลียดเป๋นโกรธ โอ้ บางคน ใผบ่ถูกใจ๋หน่อย หรือบ่ได้ดั่งใจ๋หน่อย มันตึงบ้านแตกปู้นน่ะ เนี่ยคือความโกรธตี้คนเฮาแบกเอาไว้หลายอันหลายอย่าง และก้อนตี้สาม หินก้อนตี้สามก็คือความหลง ความหลง เฮาเอาแบกไว้บนหัว นะ เฮาเอาวางไว้บนหัว โดยบ่ยอมทิ้ง บ่ยอมขว้าง ตี้บ่ยอมเอาขว้าง เพราะว่ากึ๊ดว่ามันเป๋นสมบัติติดตั๋วคนเฮา บ่ว่ามันจะหนัก จะเหนื่อย จะตุ๊กข์ จะอิด อะหยังอย่างใดก็ต๋าม หินสามก้อนตี้อยู่กับตั๋วของเฮานี่ บ่ว่าจะเป๋นความโกรธ เอ้ย ความโลภ ความโกรธ ความหลง สามอย่างเนี่ย มันอยู่ในตั๋วของเฮา ในเมื่อเฮาฮู้แล้วเนี่ย แล้วเฮาจะ แบกไว้อยู่กา หื้อเฮาเนี่ย ปล่อยวาง หื้อเฮาเนี่ย อันไหนตี้มันหนัก เฮาก็เอาวางไป อันไหนตี้มันนี่เฮาก็ปล่อยไป ป่งไป เฮาเข้าสู่ในวัยทอง ศรัทธาญาติโยม ในวัยทองเป๋นวัยตี้เฮาต้องพักผ่อนนะ เข้าวัดเข้าวา หาสมบัติเข้าโต หาเป๋นไอ้ หาเสบียงบุญเข้าโต เอาติดโตเฮาไป เพราะอย่างน้อยเนี่ย กี่ภพกี่จาติมันก็ยังติดโตเฮาอยู่ คันเฮาบ่เติมบุญ จะใจ๊กับบุญเก่าอย่างเดียว คันบุญเก่าหมดไปล่ะ ใผจะมาเติมหื้อเฮา เฮาต้องใจ๊บุญเก่าโตย บุญใหม่เฮาก็เติมเข้าไป เติมเข้าไป เหมือนเฮาเติมน้ำมันใส่โกม ใส่ตะเกียงนี่ ศรัทธาญาติโยม โกมสมัยก่อนเนี่ย ก่อนเฮาบ่ซื้อน้ำมันก๊าซไปเติมไปนี่ มันก็หมดไป แห้งไป หมดบุญมันก็หมดไป มันก็ดับไป มันบ่มีเจื้อตี้จะไปต่อ ไปต่อบุญ ไปต่อไฟหื้อมันสว่างไสวได้ เหมือนกั๋นคนเฮา จะมาอาศัยใจ๊กับบุญเก่า แต่บ่เติมบุญใหม่เลย มันก็บ่มีประโยชน์อะหยัง ศรัทธาญาติโยม ใจ๊ไปใจ๊ไปมันก็มีวันหมด คันเฮาเติมเข้าไปติ๊กๆ เติมวันละนิดละหน่อย เติมไป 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 ไฟมันก็จะสว่างไสว โชติช่วงชัชวาล ไปไหนมันก็สว่าง ส่องทางสว่างหื้อเฮาไป เหมือนเฮาลองอยู่ตี้มืดๆ เนาะ ลองจุดเตนหรือจุดโกมไป มันนำตางเฮาได้ แต่เฮาลองเอามือคำๆ ไปมืดๆ บ่ฮู้ไปตางใด เซไปเซมา นี่เปรียบเทียบว่า หื้อศรัทธาญาติโยม หมั่นเข้าวัดทำบุญ หมั่นทำบุญกั๋นไว้ อย่างศรัทธาญาติโยมตี้ฟังอยู่เนี่ย อาตมานี่กึ๊ดว่า และแน่ใจ๋เลยว่า ศรัทธาญาติโยมจุผู้จุคนตี้ฟังอยู่ ฟังรายก๋านธรรมะอยู่ เป๋นคนมีบุญ คนบ่มีบุญ คนบ่สนใจ๋เรื่องบุญเรื่องบาป เปิ้นมานั่งฟังนะเนาะ เปิ้นเมาก็ไปเยียะก๋านทำมาหากิ๋นกั๋นไป บางคนทำงานไป เอาวิทยุไป ฟังธรรมะไป บางคนก่อนนอนฟังธรรมะ ครูบาอาจ๋ารย์หลายรูปหลายต๋น อันนี้เปิ้นฮ้องคนมีบุญ เปิ้นเติมบุญหื้อโตเก่า เป๋นก๋านเติมบุญเติมน้ำมันหื้อโตเก่า เถิงบุญเฮาจะหมดในจาตินี้ไปแล้ว จาติหน้าบุญเฮาก็ยังส่งอยู่หื้อเฮาไป หื้อเฮามีบุญนำตางไป ก๋านฟังธรรมะ ก๋านฟังครูบาอาจ๋ารย์เตสน์ หรือว่าสนทนาธรรมกับครูบาอาจ๋ารย์ เป๋นบุญ บุญเกิดเล็กๆ น้อยๆ บุญเกิดจากใจ๋ ศรัทธาญาติโยม อย่างน้อยมันจะไปขัดเกลาจิตใจ๋ของเฮา จะหื้อเฮาลดละเลิกเกี่ยวกับความโลภ ความโกรธ ความหลง ตี้อยู่ในโตของเฮา มันจะไปกัดกร่อนเอา ทีละเล็กละน้อย กัดกร่อนไป กัดกร่อนไป หื้อเฮาฮู้สึกว่าป๋งได้ วางได้ ปล่อยวางไป นั่นคือความสุขในชีวิต ในบั้นป๋ายของชีวิต ศรัทธาญาติโยม ธรรมะเป๋นแสงสว่างนำตางหื้อศรัทธาญาติโยม จี้ตางหื้อศรัทธาญาติโยมไปในตางตี้ดี ก่อนเฮาบ่มีแสงสว่างของธรรมะนี่ ของพระสัมมาสัมพุทธเจ้า จี้นำตาง ผู้คนจะเดินตางผิด บ่ฮู้ว่าไปอย่างใดมาอย่างใดกั๋น แต่นี่ถือว่าเฮาโจคดีตี้สุดตี้เฮาได้เกิดมาในบวรของพระพุทธศาสนา เฮามีแสงสว่างคอยนำตาง จี้ตางหื้อเฮาเดิน จี้ตางหื้อเฮาไป ในเมื่อเฮามีโอกาสแล้วอะ แต่เฮาบ่ทำ มันก็บ่มีประโยชน์ ในเมื่อเฮาฮู้แล้ว เฮามีโอกาสแล้ว เฮาสามารถตี้ เฮามีโอกาสตี้จะทำ เฮามีหลายๆ อย่างพร้อมตี้จะทำ หื้อเฮาทำไปเต๊อะ บุญเล็กบุญน้อย อย่างวันพูก วันพูก วันปอแห่งชาติ หรือว่า วันครบรอบ 5 ธันวามหาราช นะ บ่าเดี่ยวเปลี่ยนจื้อใหม่ไปแล้ว เป๋นว่าวัน 5 ธันวาแห่งชาติ เป๋นวันแห่งชาติ เปิ้นทำบุญตักบาตรกั๋น เปิ้นต๋อนแลงนี่ตุ๊เจ้าพระเณรเปิ้นจะไปรวมตั๋ววัดใผวัดตัน แล้วก็สวดมนต์ทำวัตร สวดมนต์อุทิศบุญกุศล เนี่ย ถ้าศรัทธาญาติโยมมีโอกาส ใผอยู่ใก้วัดไปได้ก็ไป ไปรวมกั๋น ศรัทธาญาติโยม เนี่ย เป๋นก๋านทำบุญส่งบุญไป บุญกุศลมันบ่มีกำว่าปุดตื้นหรือว่าเสียหายหรอก ศรัทธาญาติโยม บุญใผใค่ได้ก็ต้องทำเอง ก็เฮาบ่ทำ เฮาก็บ่ได้ ไปทำบุญแตนกำเน่อ เฮาได้หน่อยเดียว แต่คนไปทำได้นักเลย ได้หน่อยเดียวอย่าได้ เพราะว่าเฮามีใจ๋ เฮามีใจ๋ใค่ทำบุญ อ่ะ ก็ยังได้ แต่สู้เฮาไปทำเองดีกว่า ถ้าเป๋นไปได้ เฮาไปทำเอง มันได้บุญเต็มๆ เหมือนเฮาอยากข้าว ศรัทธาญาติโยม โอ๊ย ก็อยากข้าว แต่บ่มีเวลากิ๋น เออ อีหล้าไปกิ๋นข้าวแตนกำเน่อ เจ้าเดี๋ยวไปกิ๋นแตนหื้อเน่อ แล้วศรัทธาญาติโยมกึ๊ดผ่อใผอิ่ม อีหล้านั่นแหละไปอิ่ม แต่เฮาก็ภูมิใจ๋ว่า เออ อีหล้าไปกิ๋นข้าวแตนแล้ว เนี่ย ก็กึ๊ดผ่อเต๊อะ ศรัทธาญาติโยม เหมือนกั๋นกับก๋านทำบุญ ก่อนเฮาฮู้จักปล่อยวาง ฮู้จักป๋ง ตั๋วเฮาก็จะสุขสบายในบั้นปลายชีวิต บางคนน่ะยิ่งแก่ก็ยิ่งตัณหาเน่อ ศรัทธาญาติโยม ตัณหาในตี้นี้คือตัณหาหิ ตัณหาตี้ว่าหา หิหาเงินทอง เต้าอี้ก็ยังบ่ปอนะ บางคนรวยแล้วก็ยังทำแหม บ่ปล่อยบ่วาง สะไว้หื้อ บั้นปลายชีวิตแล้วปล่อยหื้อลูกหื้อหลานไป ลูกหลานมันก็จะได้สืบต่อไป เฮาถึงเวลาแล้ว ถึงเวลาตี้พักผ่อนแล้ว ขนาดป้อหลวงกำนันหรือข้าราชการต่างๆ ปอ 60 ปี๋ หมดวาระ ถึงเวลาตี้จะต้องพักผ่อน และหื้อรุ่นใหม่ๆ รุ่นต่อไป เปิ้นได้ขึ้นมาบริหาร ขึ้นมาทำต่อ ถึงบอกแต่ต้นรายก๋านว่า ตึงวันนี้สถานก๋ารณ์และเหตุก๋ารณ์บ้านเมืองตึงวัน มันเปลี่ยนแปลงไปตึงวันน่ะ มันบ่ใจ้ว่าถอยหลังตึงวัน นี่มันก้าวไปติ๊กๆ ศรัทธาญาติโยม มันก้าวไปตังหน้า อย่างรุ่นปู่รุ่นป้อรุ่นปู่ย่าตายาย มันก็จะล้าไป มันจะล้าหลังลงไป หื้อรุ่นใหม่ๆ ขึ้นมา มันก็เหมือนชีวิตของคนเฮา เฮาใจ๊ชีวิตมาตึงค่อนคนนะ ใจ๊ชีวิตมาเมินแล้ว ถึงเวลาตี้จะพักผ่อนพ่อง หื้อกำไรชีวิตกับตั๋วเก่า พักผ่อน พักผ่อนอยู่กับบ้านกับจอง เล็กๆ น้อยๆ ต๊อบๆ แต๊บๆ อยู่กับบ้านกับจ้องฟังธรรมะไป โอ้ย มีความสุข บ่ต้องไปกึ๊ดอะหยังละ เพราะเฮาใจ๊สมองใจ๊แฮงงานมาเมินแล้ว ศรัทธาญาติโยม เถิงเวลาต้องป่อยวาง เฮาพักผ่อน ก้อนหินสามก้อนตี้เฮาแบกไว้ มันก็จะหลุดออกไป พอหลุดไปปุ๊บ ทีนี้ความสุข ความสบาย ความเป๋นตั๋วของตั๋วเองเนี่ย มันก็จะกลับมาอยู่กับตั๋วเฮา ในบั้นปลายของจีวิต เนี่ย ก็ฝากศรัทธาญาติโยมเนี่ย เอาไปเป๋นข้อคิด เอาไปกึ๊ดตรองผ่อว่า เออ ตี้ตุ๊ปี้แดงเปิ้นอู้นี่มันก็แต๊เนาะ นะ ความโลภ ความโกรธ ความหลง มันอยู่ในตั๋วกู้คน อยู่ตี้ว่าเฮาจะป่อยวางมันหรือยัง เฮาจะแบกก้อนหินสามก้อนนี้ไว้กับตั๋วเฮากา ก็เฮาฮู้จักป่อยวาง มันก็จะเบาบาง เฮาก็จะสุขสบายในบั้นปลายของจีวิต ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ตวย ตี้มันเกิดขึ้นมาตึงวันนี้ ความโกรธ ความโลภ ความหลงอย่างหมู่นี้ ถ้าเฮาจะป่อยวางอย่างใดอะ ตุ๊ลุง ตุ๊ปี้ ป่อยวางยังบ่ได้เตื้อ คือเฮาเป๋นก๋านแบ่งปั๋นนี่ ศรัทธาญาติโยม แบ่งปั๋น แบ่งปั๋นออกไป ฮู้จักหื้อ ฮู้จักฮับ เฮาฮับมาแล้ว เฮาก็ต้องฮู้จักหื้อเปิ้นพ่อง แบ่งปั๋น เป๋นก๋านแบ่งปั๋น บ่ใจ้มาฮับเอามา ฮับเอามาอย่างเดียว เหมือนอะ ตั๋วอาตมานี่ ศรัทธาญาติโยม บางทีไปบิณฑบาต ไปกุมบาตรมาตึงวันนี่นะ จะหื้อตุ๊เจ้าพระเณรมาโฮมกั๋นเสร็จเรียบร้อย อ้าว ใผจะเอาหยังไว้ฉันนะ หยังฉัน ตี้เหลือก็หื้อขะโยมไป ขะโยมป้อก็แบ่งหื้อใผก็ได้ตี้เปิ้นต้องก๋าน เป๋นก๋านแบ่งปั๋น คนตี้เปิ้นทำบุญมา เปิ้นใส่บาตรมา เปิ้นก็จะได้บุญต่อบุญ เปิ้นได้บุญสองต่อ เฮาจะมาเก็บเอามาไว้กับตั๋วตลอดเวลา มันก็บูดก็เน่า มันก็เสียไป มันก็เสียของไป อะหยังก็ต๋าม ถ้าเฮาฮู้จักสละ ฮู้จักแบ่งปั๋น เฮาแบ่งปั๋นเปิ้น เปิ้นได้เอาไปกิ๋นไปใจ๊ เฮาก็สบายใจ๋ บุญเกิดจากใจ๋ของเฮาอันนี้ ศรัทธาญาติโยม บ่ใจ้ฮู้จักฮับมาอย่างเดียว และฮู้จักก๋านเป้งปอ บ่ใจ้เปิ้นเอาหยังหื้อฮับ ฮับ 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 ฮับอย่างเดียว เฮาฮู้จักปอ เออ ก็มันเกินก๋ำลัง ก็มันเกินตี้ว่าเฮา ความจ๋ำเป๋นของเฮา เฮาก็บ่ต้องเอา เฮาก็บ่ต้อง เออ เอาไปแบ่งปั๋นคนตี้เปิ้นบ่มี คนตี้เปิ้นบ่พร้อม นี่ เฮาต้องมีความเกรงอกเกรงใจ๋ และหันใจ๋ซึ่งกั๋นและกั๋น จีวิตของเฮาจะมีความสุข ถ้าคนกู้คนเป๋นอย่างอี้นี่ ศรัทธาญาติโยม บ่หันแก่โตกั๋น จีวิตของเฮาก็จะมีความสุข อย่างตึงวันนี้ โรคระบาดมานี่ บางคน บางตี้ บางร้าน บางสถานราชก๋านต่างๆ เปิ้นจะมีตู้ปันสุข เปิ้นจะมีก๋านแจกจ่ายหั้นๆ นี่ๆ กั๋น นี่เป๋นก๋านแบ่งปั๋น เป๋นก๋านทำทานแบ่งปั๋น หื้อคนตี้เปิ้นเดือดร้อน อย่างต๋อนเนี้ยเปิ้นมีก๋านกักโต๋สถานตี้จังใดก็ต๋าม โรคระบาดตี้เปิ้นกักโต๋ในกลุ่มเสี่ยงหรือหยังก็ต๋าม เฮาก็เอาไป สามารถตี้จะเอาไปแบ่งปั๋นเปิ้นได้ ในเมื่อก่อนเฮามีแล้ว เฮาฮู้จักแบ่งปั๋นไป คนตี้เปิ้นได้ฮับเปิ้นก็ดีใจ๋ เปิ้นก็ได้กิ๋นได้ใจ๊ เป๋นก๋านเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น เนี่ย ก็เฮาใจ๊จีวิตหื้อมันถูกต้อง มันก็มีความสุขนี่ ศรัทธาญาติโยม ก็เฮาใจ๊จีวิตแบบ ฟุ่มเฟือย แบบบ่มีหลัก บ่มีก๋าน บ่มีหลักฐานของจีวิต เลื่อยเปื่อยไปวันๆ อยู่ไปวันๆ รอวันต๋ายอย่างเดียว มันก็บ่ทำประโยชน์หยังขึ้นมาได้ บุญก็บ่เกิด เปิ้นฮ้องว่าอยู่อย่างหกโลก หลกโลก หรือว่าอยู่แบบนักแผ่นดินนี่ ศรัทธาญาติโยม ในเมื่อเฮาเกิดมาในใต้ร่มโพธิ์ของพระสัมมาสัมพุทธเจ้า อยู่ในใบบุญของประเทศตี้เป๋นบุญ เมืองบุญ เฮาต้องมีจิตใจ๋เมตต๋า เฮาต้องจ้วยเหลือตอบแทนคุณค่าของแผ่นดิน ถือว่าเฮาเกิดมาในประเทศไทยของเฮาแล้วเนี่ย ถือว่าโจคดีตี้สุดนี่ ศรัทธาญาติโยม มันเป๋นเมืองลมเมืองเย็น เมืองบุญ เพราะฉะนั้นเฮาจะไปทำโตเลื่อยเปื่อย ทำโตแบบขวางโลก ทำโตแบบไร้สาระ มันก็บ่มีประโยชน์หยังขึ้นมา เต้ากับเฮาสร้างกรรมสร้างเวรหื้อโตเก่า แต่เฮาลองหันมาใจ๊จีวิตแบบ ทำอะหยังก็ได้ ตี้หื้อมันมีประโยชน์ ตี้มันเป๋นประโยชน์ตอบแทนคุณแผ่นดิน นั่นแหละคือเฮาฮู้คุณค่าของแผ่นดิน เฮาตอบแทนคุณแผ่นดิน บ่ต้องไปทำอะหยังนะ บ่ต้องไป ต้องเป๋นข้าราชก๋านก้า ต้องไปอย่างอั้นอย่าง บ่ใจ้ ศรัทธาญาติโยม ตอบแทนคุณแผ่นดินได้อย่างใด ก็คือ หื้อเฮาปฏิบัติดี ทำดี ทำความดี เจริญรอยต๋ามกำตรัสของในหลวง หรือว่าเสด็จป้อ ร.9 ของเฮา เจริญรอยต๋ามเปิ้น ปฏิบัติต๋ามกำสอนของเปิ้น อยู่อย่างพอเพียง อยู่อย่างพอเพียง แล้วอยู่แบบมีอะหยังตี้ว่าเฮาประหยัดได้ เฮาประหยัด มีหยังปลูก ปลูกผักปลูกไม้กิ๋นต๋ามบ้านต๋ามจอง หรือทำคุณงามความดี นี่เป๋นก๋านตอบแทนคุณแผ่นดิน เนี่ย ก็เฮากึ๊ดกั๋นอย่างอี้กั๋นกู้คนกู้คน แผ่นดินก็จะอยู่สุขสงบสุข บ่ต้องไปว่าคนนั้นคนนี้ บ่ต้องไปอู้ไปเอ่ย ไปสร้างกรรมสร้างเวรหื้อโตเก่า กรรมเวรตี้มันเกิดขึ้น มันบ่ใจ้มาจากไหน ศรัทธาญาติโยม มาจากโตของเฮาสร้างเอง มาจากโตของเฮาสร้างขึ้นมาเอง สร้างอย่างใดล่ะ ก็อุตส่าห์ทำดีไปวัดตึงวันเนี่ย ไหว้พระตึงวันน่ะ ใส่บาตรตึงวัน แล้วไปสร้างกรรมสร้างเวรอะหยัง กรรมเวรมันมาจากโตของเฮาสร้างเอง อันดับแรก กายกรรม กรรมสร้างมาจากก๋ายของเฮา ไปบุกไปฆ่าไปตี๋ไปไล่แตงฟันเปิ้นคนนั้นคนนี้ครับ อันนี้คือกายกรรม กรรมสร้างมาจากก๋ายร่างก๋ายของเฮานี่ โดยตี้เฮาบ่ฮู้โต ก๋ายของเฮา เฮาสามารถตี้จะบังคับมันได้ วันนี้จะไปทำบุญ ไปยกมือไหว้พระ ไปกราบพระเจ้า นี่คือเฮาบังคับก๋ายเฮาทำในตางตี้ดี ตี้เป๋นมงคล ก็เฮาว่า วันนี้จะไปฆ่า ไปป่า ไป ไล่เซาะแมงเซาะอะหยังต่างๆ นานา มันอยู่ตี้โตของเฮาเนี่ย เปิ้นฮ้องกายกรรม และมาจากไหนแหม ก็คือวจีกรรม อันนี้สำคัญ วจีกรรมก็คือกรรมจากปากของเฮานี่ ปากของเฮาเนี่ย ก่อนอู้ดี มันก็ดี อู้บ่ดี มันก็สามารถฆ่าตั๋วเก่าได้ ฆ่าคนอื่นได้ บ่ใจ้ปาก บ่ใจ้ไปมือพนมไหว้พระ ต๋าเลิกลักเลิกลัก เหลียวซ้ายเหลียวขวา มุ่ยปากเข้าใส่เปิ้นคนนั้นคนนี้ ติเปิ้นคนนั้นคนนี้ นี่แหละเฮาทำกรรมโดยบ่ฮู้โต เออ ยาตั๋วนั้นมาเนาะ มันไปไหนฮะ ไปถามหามันอยู่เฮือ จั่งมัน นะ จั่งมันก็คือไปถามหาเปิ้นน่ะ แล้วไปถามอยู่เฮือ เปิ้นมาก็เรื่องของเปิ้น เปิ้นจะมาก็เรื่องของเปิ้น ในเมื่อเฮาไปวัด เฮาไปทำบุญ กู้สิ่งกู้อย่างเอาขว้างไว้หน้าวัดปู้น แล้วก็เตียวเข้าวัดมา โดยจิตใจ๋ตี้บริสุทธิ์ เอาขว้างไว้หน้าวัดปู้น บ่ต้องเอาเข้ามาในวัด ปิ๊กไปแล้วจะเก็บเอาไปหรือบ่ เก็บเอาไปก็ป่อยละไว้หั้น บ่ใจ้เอาเข้ามาในวัดโตยเน่อ เข้ามาในวัดปุ๊บนี่ โอ้ย มันตึง เออ ตุ๊เจ้านี่ห่อ เยียะหยังอยู่ บ่ปัดบ่กวาด เออ ตุ๊นี่ห่อ อยู่บ่ดอกบ่ได้ บ่เยียะบ่สร้าง สารพัดอย่าง อันนี้เจอมากับโตเก่าก็มีนะ ศรัทธาญาติโยม และหลายๆ ตี้ เนี่ย ก่อนเฮาเข้าวัดก็แป๋งใจ๋สะอาดใจ๋ใสๆ แทนตี้เฮาจะไปได้บุญ ไปทำบุญด้วยจิตด้วยใจ๋ตี้บริสุทธิ์ กลับได้บาปมา เนี่ย เปิ้นฮ้องวจีกรรม มันอยู่ตี้ปากของเฮานี่เอง ปากของเฮา ก่อนเฮาอู้ดี มันก็สร้างคุณหื้อเฮา ก่อนเฮาอู้บ่ดี มันก็สามารถตี้จะฆ่าคนได้ ปากมันคมเหลือมีดเหลือหอกเหลือดาบเกินนะ ศรัทธาญาติโยม ก่อนเฮาใจ๊ในตางตี้ดี มันก็ดีเป๋นคุณ ลองไปด่าไปว่าเปิ้นเต๊อะ ลองไปยุคนนั้นเต๊อะ ลองไปยุคนนี้เต๊อะ ดีบ่ดีเปิ้นก็ไปฆ่าไปแก๋งไปนี่กั๋น ดีบ่ดีเปิ้นมาฆ่าตั๋วเก่าเอง ก็เพราะปาก มันห้ามกั๋นบ่ได้ มันห้ามกั๋นบ่ได้ เรื่องปากนี่ ศรัทธาญาติโยม มันจึงเอากั๋น บึดเรื่องนึ่งก็บึดเรื่องนึ่ง บึดเรื่องนึ่งก็ใส่เรื่องนึ่ง เสร็จจากบ่าแก้วก็มาคำ เสร็จจากเนี่ย มันจึงไปโละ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  บ่ฮู้มันสรรหาอะหยัง เนี่ย เปิ้นฮ้องวจีปาก หื้อเฮาระวังเรื่องกำอู้กำจ๋า อู้ไปหื้อเจ็บหื้อไหม้ อู้ไปหื้อมันสร้างความเดือดร้อนหื้อคนอื่นเปิ้น เรื่องหยังตี้มันบ่ใจ้เรื่องของเฮา ตี้เฮาบ่น่าไปยุ่งไปเกี่ยว เฮาก็บ่ต้องไปสนใจ๋ เฮาก็เฉยๆ เออ ก่อนเปิ้นหันเปิ้นได้ดีได้ เฮาก็อนุโมทนาบุญกับเปิ้น เฮาก็ เออ ดีใจ๋ตวยเน่อ เนี่ยมันเป๋นบุญของเปิ้น เฮาก็จิตใจ๋เฮาก็สบาย หันเปิ้นได้ดี โอ้ย นั่นถูกรางวัลตี้นึ่ง พุทโธ ธัมโม สังโฆ มันซื้อหมดไปเต้าใดอะ ยังบ่ปอ นี่ หลายเหลือนั้นเกิน โลมๆ แล้ว นั่น มันตึงว่าสะปะ เสร็จแล้วเป๋นไง ไอ้คนตี้เปิ้นถูกเปิ้นก็สบายไป ไอ้คนตี้เปิ้นตี้บ่ถูก ตี้เปิ้นเป๋นเกือบเป๋นกำกึ๊ดเนี่ย ปิ๊กไปเถิงบ้าน เอานี่ มันไปซื้อจะใดฮะ มันตึงถูก มันดวงดีจะใดฮะ มันตึงเป๋นกำกึ๊ดนอนบ่หลับ ปิ่นไปปิ่นมา อันนี้บ่ใจ้ตั๋วเก่านะ คนอื่นหันเปิ้นมา ผันเปิ้นเล่าหื้อฟัง ก็เลยเอามาเล่าสู่กั๋น ศรัทธาญาติโยม ความอิจฉาริษยามันก็เกิดขึ้น เป๋นตาขอยเปิ้น อิจฉาริษยา เนาะ เดี๋ยวกำนึ่งนะ เจียดซื้อหื้อผ่อเนาะ นะ เนี่ย มันอยู่ตี้โตของเฮา แหมอย่างก็คือมโนกรรม สามอย่างนี่ ศรัทธาญาติโยมตังหลาย กายกรรม วจีกรรม มโนกรรม ตี้มันเกิดจากโตของเฮาเองนะ เปิ้นจึงฮ้องว่าคนเฮาเกิดมา มันมีตึงสามอย่างนี่ อยู่ตี้โต อยู่ตี้ว่า เฮาเนี่ย จะใจ๊ไปในตางตี้ใด ตางตี้ถูก หรือในตางตี้บ่ถูก ในตางตี้ดีหรือบ่ดี มันอยู่ตี้โตของเฮาสร้าง โตของเฮาทำ บ่มีใผหรอก ศรัทธาญาติโยม ตี้เอามายัดเยียด เออ มึงเอากรรมอันนี้ไปเน่อ เออ โต เอากรรมนี่ เฮาเป๋นเปิ้นกั๋นเนาะ เอากรรมนี่ไปเน่อ บ่มี เพราะฉะนั้นแล้ว หื้อเฮาสร้าง หมั่นสร้าง หมั่นทำในกรรมตี้ดี มันจะได้เป๋นเสบียงบุญส่งต่อเฮาได้ เป๋นเสบียงบุญส่งยู้เฮาไปในตางตี้ดี หลายภพหลายจาติ เกิดมาจาติหน้า เฮาอาจจะดีเหลือนี่ ในเมื่อเฮากึ๊ดดี ทำดี อู้ดี ก่อนเฮากึ๊ดบ่ดี ทำบ่ดี อู้บ่ดี อู้โดยตี้ว่าอู้ไปก่อน แล้วมากึ๊ดทีหลัง อันนี้ก็บ่ได้เน่อ ศรัทธาญาติโยม กำอู้มันอู้ไปแล้วเนี่ย มันเก็บปิ๊กมาบ่ได้ ก็คือถอนกำพูด เออ มันอย่างใดมันตึงติดหูอยู่หั้น มันตึงปิ๊กมาบ่ได้ เพราะฉะนั้นแล้ว กึ๊ดก่อนแล้วค่อยอู้ กึ๊ดก่อน เออ อู้ไปแล้ว เปิ้นฟังแล้วเป๋นใด เดือดร้อนก่อ สร้างความเดือดร้อนหื้อเปิ้นก่อ เออ อู้ไปแล้ว ทำหื้อเปิ้นดีขึ้นมา หรืออย่าง เฮาก็กึ๊ดก่อนแล้วค่อยอู้ บ่ใจ้อู้ด้วยความโมโห อู้ไปแล้วปุ๊บ เออ มากึ๊ดได้ทีหลัง เออ กูบ่น่าว่าเลย บ่น่าไปว่าเปิ้นเลย เนี่ย มากึ๊ดมากิ๋นแหนงทีหลัง แล้วมันคืนได้ก่อ มันก็คืนบ่ได้ ในเมื่อมันคืนมาบ่ได้ปุ๊บ ไอ้คนตี้เปิ้นฟังมันก็จ๋ำฝังใจ๋ ก่อนเฮาว่าอู้บ่ดี ลองไปด่าเปิ้นเต๊อะ มาเถิงเนาะ สักวันก่อนเน่อ สักวันก่อนเน่อ มันตึงแค้น เกิดความแค้นขึ้นมา เฮาต้องกึ๊ดก่อน กึ๊ดแล้วก็อู้ อู้แล้วก็ต้องทำ เปิ้นถึงบอกว่า กึ๊ดดี อู้ดี ทำดี บ่ใจ้อู้แล้วก็บ่ทำ บางทีบางคนเนาะ โอ้ย จะแป๋งอันนั้นเนี่ย จะเอาอันนี้เนาะ จะอันนี้ โอ้ย ขี้โม้ขี้โวไปโน่น ปุ้นน่ะ อยู่ป๋ายฟ้าปุ้น แต่ทำบ่ได้ กำอู้นี่ โปดโธ่ ธัมโม สังโฆ ป๋ายยอดก๋วยเตี๋ยว สุดยอดก๋วยเตี๋ยว และตั๋วเก่าทำบ่ได้ เพราะฉะนั้นแล้ว นี่แหละเปิ้นฮ้องว่า มันเป๋นกรรม กรรมตี้โตเฮาเป๋นคนสร้าง เป๋นคนทำเอง บ่มีใผมาบังคับ บ่มีใผทำหื้อเฮาได้ หรือเอามาขว้างโป๊ะ เอากรรมบ่ดีไปแล้วขว้างใส่บ้านนั่น มันก็บ่ได้ กู้สิ่งกู้อย่างอยู่ตี้โตเฮาทำ เนี่ย ตึงหมดตึงมวลตี้ได้เอามาอู้มาเล่าสู่ศรัทธาญาติโยมฟังกั๋น วันนี้ฟังแล้วอาจจะซีเรียสหน่อย เพราะว่ามันบ่มีกู้ถ่องเนาะ มีใผมา วันนี้อันตุ๊เปียแดงยังสีเคร่งเครียด บ่ได้เคร่งเครียด บ่ได้อะหยังเนาะ ศรัทธาญาติโยม แต่มันมีกู้ถ่องบ่ได้ ลองมีกู้ถ่อง มันตึงลู่ไมค์กั๋นดู ตุ๊เจ้าสองต๋นนี่ลู่ไมค์กั๋น บ่มีใผยอมใผเน่อ แต่พอดีวันนี้เฮาได้โอกาส เฮาก็เอาเต็มตี้หน่อย กู้เตื้อมันตึงผ่อหน้ากั๋นเลิกลักเลิกลัก ใผจะอู้ใผ เปลี่ยนบรรยากาศกั๋นไปเนาะ ศรัทธาญาติโยม จะได้ แดดออกมาก็นั่งผิงแดดกั๋น บางคนก็เอาวิทยุไปไว้ข้างๆ หั้นนะ บางคนก็ผ่อตางช่องยูทูบ เฟซบุ๊ก ต่างๆ นานา อย่างเฟซบุ๊ก ใผผ่อตางเฟซบุ๊ก ตางไลน์ หรือตางยูทูบก็ได้ กดไลก์กดแชร์ไปเนาะ ศรัทธาญาติโยม กดไลก์กดแชร์ของครูบาอาจ๋ารย์จุรูปจุต๋นเนี่ย กดไลก์กดแชร์ เยียะหยังเถิงบอกหื้อกดไลก์กดแชร์ไป เพราะว่าก๋านกดไลก์กดแชร์ธรรมะ ของครูบาอาจ๋ารย์จุรูปจุต๋นตี้เปิ้นหื้อธรรมะ ตางวิทยุ ตางช่องตางต่างๆ แค่เฮาฟังเฮาก็ได้บุญได้กุศลไปแล้ว เหมือนเฮาฟังเตสน์นั่นแหละ ศรัทธาญาติโยม เดี๋ยวก็ให้ฮับสายเนาะ ยังบ่เปิดสายหน้าไมค์ เนี่ย ศรัทธาญาติโยม แค่เฮาฟังธรรมะ เฮาก็ได้บุญได้กุศลนะ เป๋นก๋านเติมน้ำมันหื้อจีวิตตั๋วเก่า เติมวันละเล็กละน้อย ตุ๊เจ้าครูบาอาจ๋ารย์ รูปนั้นมาอู้เรื่องนั้น รูปนี้มาอู้เรื่องนี้ เฮาก็นำไปประพฤติปฏิบัติ กำใดดี กำใดตี้ วันนี้ตุ๊ลุงนั้นอู้ดีเนาะ วันนี้ตุ๊ป้อนั้นเปิ้นอู้ดีเนาะ เปิ้นหื้อกำสอนดี เฮาก็นำไปประพฤติปฏิบัติ แต่กำใดตี้บ่ดีหยัง เฮาก็มาหมึกเอาไว้เอง เฮาคัดกรองเอาสิ่งดีๆ ไปปรับใจ๊กับจีวิต แล้วก็ไปสอนลูกสอนหลานของเฮาได้ นี่ วันนี้อันแม่อุ๊ยฟังอันตุ๊ลุงนั้นเปิ้นอู้นะ โอ้ เป๋นอย่างอี้เน่อ อย่างอี้ เนี่ย เป๋นก๋านเผยแผ่ เผยแผ่ธรรมะ นี่ เอากำสอนของครูบาอาจ๋ารย์หลายรูปหลายต๋นตี้เปิ้นอู้ เปิ้นออกมา เฮากลั่นกรองแล้วเฮาเอาไปอู้ เนี่ยเป๋นก๋านเผยแผ่เหมือนกั๋น ศรัทธาญาติโยม บางคนอู้บ่จาง ฟังจาง แต่อู้บ่จางไปแนะนำลืมอะ อี่แม่จะไปอู้ เอ้ย แม่ลืมเห ก็บ่เป๋นหยัง ก่อนใผผ่อตางเฟซบุ๊ก ยูทูบ หรือว่าตางไลฟ์สดก็ต๋าม เฮากดไลก์กดแชร์ หื้อคนตี้เปิ้นบ่ฮู้ เปิ้นก็จะได้ฮู้ เปิ้นว่า โอ้ เป๋นว่าเปิ้นเตสน์อย่างอี้เนาะ เปิ้น นี่แหละเป๋นก๋านเผยแผ่ธรรมะ เฮาได้บุญ เฮาได้บุญได้กุศลเหมือนกั๋น ศรัทธาญาติโยม เป๋นก๋านเผยแผ่ธรรมะ จากคนตี้เปิ้นก่ำลังหาตางออกบ่ได้ เปิ้นบางคนเปิ้นก่ำลังกึ๊ดหนัก โรคซึมเศร้ามีนักนะ บ้านเฮาตึงวันนี้ ศรัทธาญาติโยม เพราะฉะนั้นแล้วเนี่ย ในเมื่อเปิ้นก่ำลังเครียด ก่ำลังหาตางออกบ่ได้ เฮาก็เอาธรรมะไปเปิดหื้อเปิ้น กดไลก์กดแชร์ไป เปิ้นก็จะได้ฮู้ได้หัน เปิ้น ถ้าไปจ้วยเปิ้นได้ เฮาก็ได้บุญได้กุศลละ เหมือนกั๋น ศรัทธาญาติโยม ตุ๊ปี้นึ่งได้บอกว่า ใผผ่อตางช่องตาง บ่าเดี่ยวมันทันสมัยดู มันสามารถผ่อแล้วก็ฟังได้หลายช่องตาง มันเทคโนโลยีสมัยใหม่ เพราะฉะนั้นเฮาก็ใจ๊หื้อมันมีประโยชน์ กดไลก์กดแชร์ หื้อเปิ้นฝูง หื้อคนตี้เฮาฮู้จัก หรือบ่ฮู้จักก็ต๋าม เปิ้นก็จะได้เอาไปอู้ไปเอ่ย ไปกดไลก์กดแชร์ไป เปิ้นก็จะได้ไปฟัง เป๋นธรรมะ บางคนนี่ ศรัทธาญาติโยม บางคนละอ่อน หรือว่าวัยก๋างคน เปิ้น โอ้ เปิ้นอัดไว้ อัดไว้เสร็จปุ๊บ เผื่อเถิงเวลาเปิ้นเอาไปเปิดหื้อแม่เปิ้นฟัง หื้อแม่อุ๊ยป้ออุ๊ยฟังตี้บ้าน เนี่ยเป๋นก๋านเผยแผ่ธรรมะ เป๋นก๋านสร้างบุญสร้างกุศล ได้บุญตึงคนฟัง ได้บุญตึงคนตี้เปิ้นแชร์ไป ก็ฝากกดไลก์กดแชร์กั๋นตวย เดี๋ยวสักกำนึ่งเฮาจะเปิดสายหน้าไมค์ ยังมีเวลาอยู่ วันนี้ตุ๊ปีก็จะอู้ไปเรื่อยๆ หลายๆ อย่างหลายๆ อัน ปกิณณกะตี้จะเอาความฮู้ต่างๆ วันนี้บ่ได้เอามาสอน ศรัทธาญาติโยม ตุ๊ลุบ่ได้เอามาสอนเนาะ เอามาอู้มาเอ่ยมาเล่าสู่ศรัทธาญาติโยมฟังกั๋น แต่เจ้ามีสายโทรมาก็เดี๋ยวเอาไว้สักกำนึ่งเลย เกือบแหมเกิ่งชั่วโมง เดี๋ยวเฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้โทรมาอู้กั๋นว่า มาหื้อก๋ำลังใจ๋กั๋น เรื่องก๋ำลังใจ๋เหมือนกั๋น ศรัทธาญาติโยม ก๋านหื้อก๋ำลังใจ๋นี่เป๋นยาชูก๋ำลังนะ ยาชูก๋ำลังอย่างใด เปิ้นก่ำลังน้อยอกน้อยใจ๋ เฮาลองไปปลอบอกปลอบใจ๋เปิ้น เปิ้นได้กึ๊ดได้ฟังได้พิจารณาตี้เฮาอู้แล้ว เปิ้นได้ระบายออกมา เปิ้นก็สบายใจ๋เปิ้น จากฮ้ายก็ก๋ายเป๋นดี เหมือนเฮาไปเติมพลังหื้อเปิ้น นี่แหละก๋านหื้อก๋ำลังใจ๋ เปิ้นฮ้องว่า กำลังใจถึงไม่มีตัวตน แต่ก็มีอิทธิพลทั้งคนให้และคนรับ เนี่ย เปิ้นว่า ก๋ำลังใจ๋ เฮาบ่หันเนื้อหันโต แต่ลองเฮาไปหื้อก๋ำลังใจ๋เปิ้นตวย เป๋นยาชูก๋ำลังขึ้นมา เนี่ย เดี๋ยวเฮาจะเปิดสายหน้าไมค์หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น บางคนก่ำลังเกลียด บางคนก็ก่ำลังโกรธ บางคนก็ก่ำลังเครียดต่างๆ นานา ปัญหามันมีหมด ศรัทธาญาติโยม บ่ว่าตุ๊เจ้าพระเณร บ่ว่าศรัทธาญาติโยม ปัญหามันเกิด มันเกิดได้ มันก็ดับได้เหมือนกั๋น อยู่ตี้ว่าเฮาจะดับแบบไหน อยู่ตี้ว่าเฮาจะหาตางออกอย่างใด มันเกิดได้ มันก็ดับได้ แต่ใจ๊เวลาหน่อย ก็เรื่องหนักก็ต้องใจ๊เวลาหน่อย เรื่องเบาๆ มันก็บ่มีอะหยัง มันมีตางออกเสมอ ปัญหาเปิ้นฮ้องว่าเปรียบเหมือน เปิ้นบอกว่าหื้อเฮาทำโตเหมือนน้ำ ยื้อแล้วหื้อทำโตเหมือนน้ำ อ่ะ ก็ลองปัญหา ลองน้ำเนี่ย เฮาลองเอาไปใส่ในกระป๋อง หรือโป่หยังก็ต๋าม ลองใส่ผ่อเต๊อะ ก่อนฮูเฮาผ่อบ่หันน่ะ มันโฮเนี่ย มันตึงปุงออกมา ก็เปรียบเหมือนปัญหากู้สิ่งกู้อย่าง ถ้าเฮาใจ๊เวลาหน่อย มันนึ่งมีตางออก เพราะฉะนั้นแล้วบ่ต้องไปกึ๊ดหยังนัก ใผมีปัญหาหยัง มีตางออกเสมอ เอาละ ศรัทธาญาติโยมตังหลาย เดี๋ยวตุ๊ปีจะอู้ไปเรื่อยๆ แล้วก็จะเปิดสายหน้าไมค์ไปตวย หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตายกั๋น มาหื้อก๋ำลังใจ๋กั๋น ระหว่างตี้รอสายก็จะอู้ไปเรื่อยๆ จะเอาหลายๆ เรื่อง วันนี้เอาเกมไว้หลายๆ เรื่องตี้จะเอามาเล่าสู่ศรัทธาญาติโยม ผ่อเป๋นคติธรรม ผ่อตี้ว่าเป๋นแนวตางหื้อศรัทธาญาติโยมเนี่ย ได้นำไปปรับใจ๊กับจีวิต หรือนำไปสอนลูกสอนหลาน บอกลูกบอกหลานกั๋นได้ อ่ะ เกมโตจดเบอร์โทรกั๋นไว้เน่อ ศรัทธาญาติโยม 082 611 2245 082 611 2245 อ่ะ โทรมาอู้มาเอ่ย มาตักมาตายกั๋น ตอนแรกว่าปุ้นแหมเกิ่งชั่วโมงจะเปิด พอดีมีสายเข้าหลายสายแล้ว ก็เลยว่า อ่ะ เปิดสายหน้าไมค์ไว้เลยดีกว่า แล้วก็ระหว่างตี้รอสายก็จะอู้ไปเรื่อยๆ อ่ะ โทรกั๋นเข้ามาได้เลยเน่อ ศรัทธาญาติโยม 082 611 2245 อ่ะ โทรกั๋นเข้ามาได้ อ่ะ ระหว่างรอสายนี่ ตุ๊ปี้ก็จะอู้ไปเรื่อยๆ เนาะ ก่อนอื่นก็ขอขอบคุณและอนุโมทนาบุญกับศรัทธาญาติโยมตี้กดไลก์กดแชร์ แล้วก็กดคอมเมนต์มาตางเฟซบุ๊ก เดี๋ยวหลังรายก๋านหลังไมค์แล้ว ตุ๊ปี้ก็จะทยอยตอบเนาะ ทยอยตอบไป เพราะว่าในรายก๋านนี่ยังตอบบ่ได้ แต่หันแล้วว่าคอมเมนต์กั๋นมา หลายอันหลายอย่างตี้อู้กั๋นมาก็ เดี๋ยวจะไปตอบในท้ายรายก๋าน หรือว่าในหลังไมค์ดีกว่า หลังไมค์จะสะดวกกว่าเนาะ ก็พิมพ์กั๋นเอาไว้แล้วกั๋น ก็ขออนุโมทนาบุญตี้กดไลก์กดแชร์กั๋น 082 611 2245 082 611 2245 อ่ะ ก็ อ่ะ โทรมาแล้ว มาฮับสายแรกก่อนเนาะ เจริญปอน เจ้า ไหว้สาเจ้า จากไหน ต๋นเดียวครับ วันนี้มาต๋นเดียว แหมต๋นนึ่งเปิ้นหนีไปแอ่วไหนแล้ว หนาวขนาดนั้นวะ หนาว 16 องศาแม่ โอ้ย หนาวแค่นั้นจ้ะ แม่ดูดีแดดเลยนะ อ๋อ ดีละ ดีกะยังนั่งหิงแดดอะ อันนี้ แดดยังเป็นเนาะ อันนี้ตุ้มผ้าก่อนนะ ตุ้มผ้าออกรายก๋านเนี่ยวันเนี้ย เออ ผูกผ้าโตบอยู่ อ๋อ ใส่ถุงมา ใส่ถุงจีน ใส่หมวก เออ อันไหนกัน หนาว หนาวอยู่นะ แต่อู้เถิงว่ามันเป๋นบรรยากาศเก่าๆ นะ คนเฒ่าเก่าๆ เปิ้นอั้นดู เปิ้นจึงใส่ถุงตี๋นกา ใส่อันหมวกอุ่นเหนะ ก็ลุ่มผ้าผิงไฟ เผาบอกข้าวหลามเหนะ เออ โต้ อุ่นๆ ฮ้อนๆ กิ๋นไปตวย อู้ไปตวย เอามือผิงไฟไปตวยนี่ เออ มีหมาน้อยสักโตสองโต นั่งหิมๆ นี่นะ โอ้ โม่นเน่อบรรยากาศ เออ เปิงนะ มัน เออ นึก เออ บางคนก็แป๋งข้าวจี่นี่ เอาเกลือตาหื้อหน่อยนะ โอ้ย อู้แล้วก็อยากนะ ก่อนจะไปตกไปนาเกี่ยวข้าวก่อนละสินะ ใจ้ ใจ้ โอ้ บรรยากาศโม่น โม่น บ่าเดี่ยวนี้หาบ่ค่อยมีแล้วนะ บ่มีอะ มีละ เดี๋ยว ตี้อื่นมีกะ เออ ตี้อื่นบางตี้ก็ยังมีอยู่ เออ บ้านนี่ก็มี เขาไปแป๋งบ้านจัดสรรเขาเป๋น ใจ้ ใจ้ ก็บอกแล้ว ตึงวันนี้อะหยังมันพัฒนา มันก้าวหน้าไปติ๊กๆ มันตึง ไอ้บรรยากาศเก่าๆ นี่มันตึงหายากละ เหมือนแต่ก่อน ตึงเหมือน ใค่ว่าเหมือนแต่ก่อนนะ ใจ้ โม่นกะ โม่นกะ บรรยากาศอย่างอั้นโม่นเนี่ย แต่ก่อนนี่ม่วน บ่าเดี่ยวนี้บ่ค่อยม่วนเลยอะ เออ บ่าเดี่ยวมันตึงอะหยังมุผีบ่า อันนั้นไปต๋ามกาลเวลามันเนาะแม่เนาะ สมัยไปอะ เออ มันสมัยไปละ สมัย มันตึงอั้นน่ะ มันตึงเป๋นอย่างว่านั่นเนาะ เนาะ เออ จะมันต๋ามเหตุก๋ารณ์มันนั่นเนาะ ยื้อมันเนาะ อ่าฮะ แล้วกิ๋นข้าวงายแล้วก้า เจ้า กิ๋นแล้วเจ้า อ๋อ สาธุ สาธุ บุญฮักษาเน่อ เจ้า ไหว้สาเจ้า บุญฮักษา มาละสายแรก เริ่มได้ถามสักกำ อี่แม่อยู่บ้านใด แต่เสียงคุ้นๆ อยู่นะ เออ เมื่อ 2-3 วันก่อน ถ้าจ๋ำบ่ผิด อี่แม่ตังสันก๋ำแปงเนาะ เปิ้นได้มาแอ่วหา เปิ้นเอารถตู้กั๋นมา มาแอ่วหลายๆ ตี้ หลายๆ วัด เปิ้นมาทำบุญตวย มาแอ่วหาตวย ก็ขออนุโมทนาบุญขอบคุณกับโยมแม่เนาะ แล้วก็คณะโยมแม่ตี้มาตวยกั๋น เอารถตู้กั๋นมา มาจากอำเภอสันก๋ำแปง จดไว้ได้ หาบะ หาจื้อหานี่บ่ปะ ก็ขออนุโมทนาบุญตวยแล้วกั๋น เนี่ย ก็มาแอ่วมาเยี่ยมเยียนกั๋นได้เน่อ มาหื้อก๋ำลังใจ๋กั๋น ศรัทธาญาติโยมตังหลาย อ่ะ โทรกั๋นมาได้เน่อ 082 611 2245 อ่ะ โทรกั๋นมา ระหว่าง มาแหมสาย ฮับสายก่อนเนาะ เจริญปอน อ๋อ สาธุ สาธุ นมัสการครับ เป็นไง หนาวไหม โอ้ วันนี้ก็สุดเลยครับ สุดๆ เลยใช่ไหม กรุงเทพครับ กรุงเทพ 21 โอ้ นี่ยังคิด ยัง คุยกั๋นอยู่นะ ว่าสักวันนึ่งจะบุกเข้าไปเถิงโน่นเลย อยากไปดูบรรยากาศเนี่ย ครับ คงจะหนาว บรรยากาศคงดี เห็นหมอกใช่ไหม หัวเราะดี ชอบหัวเราะ อ๋อ ชอบหัวเราะ เออ หัวเราะดีนะ คุยจริงไปที่เนี่ย ก็ขยายความได้ในวัดจะทำกับข้าว อ๋อ สาธุ สาธุ ครับ แฟนพันธุ์แท้เนี่ย อยู่บนดอยทำกับข้าวยังโทรมา เนี่ย มันคือก๋ำลังอกก๋ำลังใจ๋กั๋นเนาะ ศรัทธาญาติโยมตังหลาย คนเฮาจะไปเครียดจะไปซีเรียสกั๋น ใค่โหกั๋นเอาไว้ อู้เรื่องดีๆ อู้เรื่องตี้เป๋นมงคล อู้กั๋นโมนๆ อู้หวานจ๋าโมน นี่ มันก็โหนใค่โหกั๋นโมนดี ศรัทธาญาติโยม มันต่อจีวิตต่ออายุเฮาได้เนาะ เมากะเคแป๋งหน้าบึ้งหน้างอใส่กั๋นตึงวันตึงวัน ตื่นเจ๊ามาหน้าอย่างกับปากนี่ มันตึง โอ้ย มันตึง บ่ใค่อู้ใค่เอ่ย บ่ใค่ผ่อหน้าผ่อต๋าแหละ ยิ้มแย้มแจ่มใสกั๋นเอาไว้ เมืองไทยเปิ้นฮ้องว่าเมืองสยาม เมืองสยามเมืองยิ้มนะ เปิ้นว่านะ นั่นแหละ หื้อเฮายิ้มแย้มแจ่มใสตั๊กตายกั๋น อู้กั๋นเป๋นมงคล อ่ะ อนุญาตฮับสายกั๋นนะ เจริญปอน อ้าว จากตังใด แม่ที่แม่โทรมาจากตายเนอะ ที่วันแม่ไปทำบุญวันนั้น อ๋อ เออ ใจ้ละ ใจ้ละ แม่ใหม่เนอะ เจ้า แม่ใหม่ศรีวิชัยอะ อ๋อ ใจ้ แม่ใหม่ศรีวิชัย โอ้ ฟังรายก๋านอยู่เนาะ โอ้ วันนั้นน่ะเปิ้นมากั๋นเนอะ ศรัทธาญาติโยมตังหลาย วันนั้นเปิ้นมากั๋น เอารถตู้มากั๋น มาหลายวัดหลายวา ไปตึงจ๊างก้าม ไปตึงหลายตี้เนาะ แม่ เดี๋ยวแม่ใค่ถามว่า แม่ฟังแล้วพี่แต่ว่ามันโทรหาแม่สมศรีก็ส่งมายังเจ้า อ๋อ ยังเลย ยังบ่ได้ฮับเลย น้ำพริกอี้เนาะ เจ้า อันเปิ้นว่า แต่ว่าแม่โทรไปสัก 8 โมงบ่าย มันก็เนี่ยจะไปส่งลูกแล้วนะเจ้า อ๋อ ถ้าจะเอาไปส่งตางอันตุ๊ปี้เคสะปุ๋งเนาะ แต่ว่านี่ตุ๊ปี้ตึงทีมงานนี่บ่ได้อยู่ ไปปู๊นน่ะ ไปหนองปลาสะวายเนาะ ไปเข้าค่ายอบรมละอ่อนตี้อันหนองปลาสะวาย โฮงเฮียนหนองปลาสะวาย 2 วันกั๋นน่ะ อันนี้ตุ๊ปี้เคก่อนเนาะ ตุ๊ปี้แดง อ๋อ ตุ๊ปี้แดง ครับ ก็ว่าที่เบอร์วัดม่วงน้อยนี่เนาะ วัดม่วงน้อย อันนี้เป๋นเบอร์หน้าใหม่ เจ้า วันนี้ตุ๊ปี้เคเปิ้นไปปู๊น เปิ้นไปอัน เปิ้นเกียมโตตี้จะไปงาน ไปฮับรางวัลวันพูกตี้กรุงเทพฯเนาะ วันนี้เปิ้นเลยเกียมโต เอ๊ะ ก็มาบ่ตัน เปิ้นถ้าจะเอาไปฝากสะปุ๋งแล้วก้า อันนั้นก็ว่าแม่โทรหาแม่ตุ๊น้ำพริกเปิ้นว่า อันนั้นจะไปส่งหื้อหลานมาเดี๋ยวนี้นะเด้อ อ๋อ ถ้าจะเอาไปวัดสะปุ๋ง แต่วัดม่วงน้อยยังบ่เถิงเตื้อ ไปตกค้างอยู่วัดสะปุ๋ง เดี๋ยวมันเป๋นหยัง เดี๋ยวติ๊งต๊อกไปโทรไปถามได้ เจ้า วันนั้นแม่ขอบคุณล่วงหน้านะเจ้า สาธุ สาธุ อนุโมทนาบุญเน้อ โอ้ย ดีใจ๋เปิ้นบ่ละบ่ลืมกั๋นเนาะ เปิ้นยัง เจ้า เดี๋ยววันหลังแม่ผ่านไปแม่ก็ไปแวะไปฮู้ตี้ละ อ๋อ ฮู้ตี้แล้ว มาได้บ่อยๆ เน้อ เจ้า สาธุ สาธุ บุญฮักษา แม่ใหม่ศรีวิชัย แน่ สันทราย อำเภอสันทรายเนาะ เปิ้น วันนั้นเปิ้นเอารถตู้มากั๋น อนุโมทนาบุญตึงทีมงานเน้อ โอ้ เปิ้นใจ๋บุญใจ๋กุศล เปิ้นไปหลายตี้หลายตางแล้ว พดมาแผววัดสะปุ๋งน้อย พดมาแผววัดม่วงน้อย โอ้ยเนาะ นี่แหละ ศรัทธาญาติโยม ทำไปเต๊อะ ก๋านทำบุญ ก๋านกิ๋น ก๋านตาน เล็กๆ น้อยๆ เป๋นบุญตังนั้น หื้อเฮาเก็บเกี่ยวเอาไว้ หรือว่าใผอยู่ใก้อยู่ฮิม หรืออยากจะมาแอ่ว มาอู้ มาเอ่ย มาสนทนาธรรม มาตั๊กมาตายกั๋น ก็แวะเวียนกั๋นมาได้เน้อ ตึงหลายๆ วัดตี้เปิ้นเป๋นพระนักจัดรายก๋าน หรือว่าวัดอื่น วัดไหนก็ได้ หื้อเฮาไปเต๊อะ หรือว่าใผมา ผ่านมาตางละปูน ผ่านมาตางวัดม่วงน้อย วัดสะปุ๋งน้อย วัดจ๊างก้ำ หรือสถานตี้ต่างๆ ก็แวะเวียนกั๋นได้เน้อ มาตั๊กมาตายกั๋น อ่ะ โทรกั๋นมาได้เน้อ ต๋อนนี้ยังมีโอกาส ยังมีเวลากั๋นอยู่นะ ศรัทธาญาติโยม ยังมีเวลาอยู่ เหลือเวลาแหมเกิ่งชั่วโมงป๋ายก่อนเน้อ โทรกั๋นมา 082 611 2245 0 0826112245 ระหว่างรอสาย ก็วันนี้จะเอาคติธรรมเกี่ยวกับเรื่องงานศพมาอู้ศรัทธาญาติโยมฟังกั๋น ศรัทธาญาติโยมเกยสังเกตก่อ เวลาไปงานศพต่างๆ งานศพงานเข้าธรรมต่างๆ สังเกตตาลปัตรตี้ตุ๊เจ้าพระเณรเปิ้นก๋ำก่อ ไปสังเกตอยู่หื้อ ก็หันกะตุ๊เจ้าพระเณรก๋ำ แล้วก็โสด หื้อสังเกตป้าย ลองนึกย้อนภาพไปผ่อนะ ป้ายตี้เปิ้นเขียนว่า ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น นี่ บางคน อ๋อ หันแล้วตุ๊ แล้วฮู้ความหมายก่อ ฮู้ความหมายก่อ เกี่ยวกับคติธรรม ตาลปัตรตี้ตุ๊เจ้าพระเณรเปิ้นถือ ในงานศพงานเข้าธรรม เวลาเปิ้นโสดนี่นะ โสดอภิธรรมนี่ ตี้เปิ้นถือไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้นนี่นะ อันนั้นมันเป๋นคติธรรมหื้อศรัทธาญาติโยมได้กึ๊ด ได้เอาไปเป๋นคติ ความหมายมันเป๋นอย่างใด วันนี้จะเก็บเกี่ยวเอามาอู้มาเล่าสู่ศรัทธาญาติโยมได้ฟังกั๋น กำว่าไปไม่กลับ หมายถึงเวลา เวลามันเดินหน้าไปตลอด มันบ่มีก๋านย้อนปิ๊กมา มันบ่มีโอกาสตี้จะย้อนกลับคืนมาได้เลย ผ่อเข็มนาฬิกาตี้แขวนอยู่ข้างฝา ศรัทธาญาติโยม มันเดินหน้าไปติ๊กๆ มันบ่มีก๋านย้อนปิ๊กมาเหมือนเก่า อันนี้เปิ้นสื่อความหมายหื้อฮู้ว่า วันเวลามันลงไปลงไป มันผ่านไปผ่านไป ระหว่างตี้มันผ่านไปแต่ละวันละวันละวัน เฮาได้ทำคุณงามความดีอะหยังไว้พ่อง เฮาได้สร้างอะหยังตี้จารึกเอาไว้เป๋นตี้จดจ๋ำเอาไว้พ่อง มันผ่านไป ผ่านไป ผ่านไป เฮาจะมานึก จะมาย้อนเวลา โอ้ เสียดายเวลาผ่านนี่ มันก็ได้แก่เสียดาย มันจะย้อนปิ๊กไปบ่ได้แล้ว ไปไม่กลับ ก็คือระหว่างตี้เฮาอยู่ คือเฮาทำไป เฮาอยากทำอะหยัง เฮาจะสร้างอะหยัง ระหว่างตี้เฮามีชีวิตอยู่ พอเฮาต๋ายไปแล้วมันตึงปิ๊กมาบ่ได้แล้ว นอกจากไปเกิดหื้อใหม่ บ่ฮู้ไปลงไหน ไปเป๋นอะหยัง ระหว่างตี้อยู่ ทำหื้อดีตี้สุด ทำวันนี้และทุกๆ วันให้ดีที่สุด ทำวันนี้ให้ดีกว่าเมื่อวาน เนี่ย ท่องได้เต้าอี้ วันนี้เฮาจะใค่ทำหยัง เฮาทำไป วันพูกจะทำหยัง ทำไป เฮาบ่ใจ้ว่า เออ เสียดาย ตะวาบ่ได้เยียะนั้นสักกำ เฮาจะปิ๊กไปเยียะใหม่ มันก็บ่ได้ เพราะฉะนั้นแล้ว เปิ้นสื่อความหมายว่าไปไม่กลับก็คือเวลานั่นเอง วันเวลาล่วงไปล่วงไป ผ่านไปผ่านไปเนี่ย ในภาษาตุพะเปิ้นว่า วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่ นี่ มันผ่านไปผ่านไป เฮาทำอะหยังอยู่ หรือว่ารอกะ ป่อยไปวันๆ รอวันเวลา รอวันต๋าย โดยบ่มีประโยชน์อย่างตี้อู้ไป เฮาต้องทำตั๋วหื้อมีประโยชน์ สร้างคุณงามความดี สร้าง ทำไปเต๊อะ เพราะว่าเฮาย้อนเวลาปิ๊กมาบ่ได้ อันนี้ตาลปัตรอันแรก คือไปไม่กลับก็คือเวลานั่นเอง ส่วนอันตี้สอง หลับไม่ตื่น หลับไม่ตื่นคือหยัง ก็คนต๋ายมันจะหลับตื่นได้จะใด มันก็ถูก แต่ความหมายแต๊ๆ คือ ตัณหาตังหลาย ตัณหากู้สิ่งกู้อย่าง อย่างตี้บอกว่าเฮาเนี่ย เกิดมาปุ๊บ มันจะแบกก้อนหินไว้สามก้อน ความโลภ ความโกรธ ความหลง มันเกิดมาจากความตัณหาตึงหมด นี่คือความหมายของกำว่าหลับไม่ตื่น ส่วนตาลปัตรอันตี้สาม ฟื้นไม่มี เปิ้นสื่อความหมายเถิงว่าสังขารตังหลายเนี่ย มันร่วงโรยลงไป มันย่อยสลายไป มันจะปิ๊กมาเหมือนเก่าเหมือนหลังบ่ได้แล้ว ก่อนต๋าย อุ้ย หน้าต๋าหล่อ เป๋นนายแบบ เป๋นนางแบบ หน้าต๋าดี หุ่นดี อุ้ย เสียดาย ต๋ายเปิ้นเอาไปเผาเอง จะปิ๊กมา เกิดมาจาติหน้าขอหื้อหน้าต๋าอย่างอี้ มันก็เป๋นไปบ่ได้เหมือนกั๋น สังขารตังหลายมันไปต๋ามสังขารมัน พอสิ้นปี๋มาปุ๊บ เออ วันจักขันลองเน่อ วันสังขารลองเน่อ ก็นั่นคือสังขารเฮาร่วงโรยลงไปแหมปี๋นึ่งแล้ว ต๋อนเป๋นละอ่อนนี่ อี่ป้ออี่แม่นี่เปิ้นจะฮ้องนะ ลุกแหละ ลุก ลุกเจ๊าๆ นะ ลุกไปก่อนเน่อ สังขารลองนะ เฮาก็ดีว่าโตจักขันมันเป๋นโตจะใดก็ลุก แต่เจ๊าลุกไปผ่อเน่อ อุตส่าห์ อุ้ย นอนปอบ่หลับ กั๋ว กั๋วบ่ตันผ่อสังขาร ผ่อแล้ว เออ ไหนอะแม่ อยู่ไหน สังขาร เปิ้นจุดประทบจุดหยังก็ตุ้มตั้มตุ้มตั้มตุ้มตั้ม มันมาปู๊นน่ะ มันไปปู๊นแล้ว เออ ก่ำลังมาฮู้ว่าสังขารของคนนี่เอง มันร่วงโรย มันร่วงโรยลงไป อันนี้ศรัทธาญาติโยม อู้แล้วอดใค่โหบ่ได้ โดนอี่ป้ออี่แม่จุ เนี่ย ฟื้นไม่มี คือสังขารตังหลาย มันร่วงโรย ร่วงโรยลงไป ในเมื่อเฮาต๋ายไปแล้ว จะกลับคืนฟื้นขึ้นมาเหมือนเก่าเหมือนหลัง มันก็บ่ได้ มันไปต๋ามสถานก๋ารณ์ เปิ้นเอาไปเผา มันก็ก๋ายเป๋นเตา เป๋นถ่าน เป๋นฝุ่น เป๋นปุ๋ย เป๋นนี่ไป ธาตุตังสี่มันก็จะสลายลงไป ก๋ายเป๋นดินน้ำลมไฟไป ส่วนอันตี้สี่ก็คือ หนีไม่พ้น อันนี้สำคัญตี้สุด หนีไม่พ้นก็คือกรรม เปิ้นสื่อฮู้ว่ากรรม หนีบ่ป๊น กรรมในตี้นี้ก็คือมีสองอย่าง กรรมดี กรรมบ่ดี อยู่ตี้ว่าต๋อนเฮาไปเนี่ย เฮาเอากรรมหยังไปล่ะ กรรมดีหรือกรรมบ่ดี อยู่ตี้โตของเฮา เนี่ย บางคนเนี่ย สังเกตผ่อ บางคนนี่บ่ฮู้นะ หันเปิ้นถือตาลปัตร ก็ตาลปัตรงานศพก็ยังมี งานขาวดำเนี่ย ก็ยังมีกะ ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น แต่ยังบ่ฮู้ความหมายมัน นี่แหละคือความหมายของเปิ้นสื่อ เปิ้นฮ้องว่าเป๋นคติธรรม หื้อคนตี้ไปนั่งฟังธรรม ไปนั่งงานศพเนี่ย หรืองานขาวดำเนี่ย ได้อ่านแล้วก็ได้พินิจ ได้คิด มันเป๋นคติธรรม โทนแห่งกำนึ่งก็คือ ไปไม่กลับก็คือวันเวลามันลงไปลงไป หลับไม่ตื่นก็คือตัณหาตังหลายนั่นแหละ ฟื้นไม่มีก็คือสังขารของคนเฮานั่นเอง มันได้ล้มหายต๋ายจากแล้ว จะหื้อมันฟื้นปิ๊กมาเหมือนเก่าเหมือนหลังบ่ได้ จะหื้อมันดั้งเดิมเหมือนเก่าเหมือนหลัง จะเอาฮูปเนี่ยเน่อ ร่างก๋ายของคนเฮานี่ เปิ้นฮ้องว่า ร่างกายคนเราก็เหมือนบ้านเช่า เฮามาเจาเปิ้นเต้าอั้น เถิงเวลาเฮาก็คืนเปิ้นไป เฮาก็ไปได้แค่กรรม จิตวิญญาณของเฮาเต้าอั้น แล้วก็ตี้ติดตั๋วเฮาก็คือกรรม ส่วนร่างก๋ายสังขารของเฮานี่ เปิ้นเอาไปเผาไปทำจะใดก็เรื่องของเปิ้น เอาไปฝัง เอาไปเผาก็เรื่องของเปิ้นน่ะ เฮาบ่ฮู้บ่ชี้แล้ว เนี่ย เปิ้นว่า ฟืนไม่มีก็คือตัณหาตังหลาย ฟืนไม่มีก็คือสังขารตังหลาย แล้วก็สุดท้าย หนีไม่พ้นก็คือกรรม กรรมเวรของเฮานั่นเอง กรรมเวรตี้เฮาได้สร้างได้ทำต๋อนเฮายังคน เฮาได้สร้างกรรมดีไว้ก่อ วันๆ ตี้ผ่านไปผ่านไปนี่ เฮาได้สร้างได้ทำอะหยังไว้ สร้างกรรมดีไว้ก่อ หรือสร้างกับความบ่ดีไว้ ความชั่วเอาไว้ เนี่ยมันเป๋นคติธรรม หื้อเฮาเนี่ยได้ลองสังเกตผ่อเต๊อะ บางคนไปตึงวันตึงวันก็หัน หันตึงวัน หันตุ๊เจ้าพระเณรก๋ำตึงวันน่ะ เปิ้นก๋ำเยอะ เปิ้นเอาปิดหน้าเปิ้นน่ะกะ เปิ้นอาย มันบ่ใจ้อย่างอั้น ศรัทธาญาติโยม มันเป๋นคติธรรม เป๋นคติธรรมเอาไว้สอนญาติโยมตี้เปิ้นยังบ่ต๋าย ตี้เปิ้นยังคนอยู่ เปิ้นก็จะได้เอาไปกึ๊ด ในเมื่อเฮาฮู้แล้วว่า อ๋อ ความหมายมันเป๋นอย่างอี้ เนี่ย เอาไปเล่าหื้อลูกหลาน เล่าหื้อคนนั้นคนนี้เปิ้นฟัง เปิ้นจะได้ฮู้ แล้วก็เปิ้นจะได้กึ๊ดโตย เป๋นก๋านเตือนสติหื้อเฮา เปิ้นฮ้องว่าเป๋นคติธรรมในงานศพ อ่ะ ฟังไปก็เคิ้มกั๋นไป โทรกั๋นเข้ามาได้เนาะ 0826112245 โทรมาอู้มาเอ่ย มาตักมาตาย มาหื้อก๋ำลังใจ๋กั๋น เออ วันนี้ฟังตุ๊ปีอู้แล้ว ได้ความฮู้ก่อ ได้อะหยังโมนก่อ หรืออย่างใดก็ว่ากั๋น ก็อู้มาหื้อก๋ำลังใจ๋กั๋นเนี่ย อย่างตี้ว่า ก๋ำลังใจ๋ถึงไม่มีตั๋วตน แต่ก็มีอิทธิพลทั้งผู้ให้ผู้รับ น่า โอ้ วันนี้มาหลายภาษา เออ อู้คนเดียวโมนนี่ มีใผลู่ไมค์วันนี้ วันนี้ตุ๊ปีเกเปิ้นเกมโตเนาะ เปิ้นจะเดินตางวันพูก เลยมาจัดรายก๋านโตยบ่ตัน เลยละไว้หื้อคนเดียว ตุ๊ปีคนเดียวนี่ วันนี้ก็เลยเอาสาระพ่องบ่สาระพ่องมาอู้มาเอ่ยมาตักมาตายกั๋น 0826112245 ก็ยังมีเวลาเหลืออยู่เนาะ ศรัทธาญาติโยม ยังมีเวลา ปอมาอู้มาเอ่ยมาตักมาตายกั๋น ใผตี้ผ่านไปผ่านมาก็ใค่มาแวะว่า เออ วัดสะปุงน้อยอยู่ตางใด วัดม่วงน้อยอยู่ตางใด ก็โทรตักตายกั๋นมาได้ มาบอกก่อนก็ได้ อ่ะ ฮับสายก่อนเนาะ เจริญปอน เจ้า ไหว้สาเจ้า โอ้ย วันนี้สายเดี่ยวเนาะ อ๋อ วันนี้สายเดี่ยว เฮ้ย เสียงใสมาเลยเนาะ มาจากตางใดนี่ อ๋อ เขาดีทำดีแต๊ๆ เจ้าวันนี้ อ๋อ ดีเนาะ ต๋ามผู้เตื้อนี่ เปิ้นแบบ หลับไปตื่นฟื้นไม่มี หนีไม่พ้นอย่างนั้นนะ เขาก็ เปิ้นก็หมายถึงคนต๋ายนะแกเนาะ เนี่ย เออ โอ้โห คติธรรมเนาะ ส่วนมากก็จะคืออีหละ โอ้ ก็หมายถึงคนต๋ายอะ หลับไม่ตื่นฟื้นไม่มี หนีไม่พ้น ใจ้ ใจ้ ส่วนมากเขาจะมา เขาจะกึ๊ดอย่างอั้น แต่ว่าคนต๋ายนี่มันลุกมาอ่านบ่ได้นะแหม มันก็เหมือนตรงสเปคตรงนี้เหมือนกับคนต๋ายเนาะ ลักษณะของคนต๋ายเนาะ ใจ้ ใจ้ โอ้ คติธรรมเหล่านี้มันลึกซึ้งนะเจ้า นี่แหละมันเป๋นคติธรรม เปิ้นเอาไว้หื้อคนตี้มางานศพอ่าน เปิ้นจะเรียกหื้อคนตี้ต๋ายอ่านเน่อแหม ส่วนมากจะอย่างที่เขาหมายถึงคนต๋ายนะ ใจ้ ใจ้ ส่วนมากจะเป๋นอย่างอั้น อันเนี้ยเป๋นคติธรรม เจ้า เป๋นคติธรรม คติธรรมของพวกคือคนสอนใจ๋ดีเนาะ ใจ๋ดีนะเจ้า สาธุ สาธุ หนาวอยู่ก้า บุญฮักษา บุญฮักษา เนี่ย เป๋นคติธรรม เอาไปเล่าสู่กั๋นฟังเน่อ ศรัทธาญาติโยม เปิ้นบ่ได้ว่าเอามาตั้งไว้หื้อตุ๊เจ้า เอาไว้บังหน้าตุ๊เจ้า โก๋ตุ๊เจ้าอาย บ่ใจ้นะ ศรัทธาญาติโยม บางคนก็ อย่างตี้ว่านั่นแหละ เปิ้นหมายถึงคนต๋าย อันนี้มันก็ถูก แต่ว่าเปิ้นเอาไว้หื้อคนตี้มานั่งฟังธรรมเนี่ย ได้เอาไปกึ๊ด ได้เอาไปพิจารณา คนต๋ายลุกมาอ่านบ่ได้ เพราะฉะนั้นแล้วนี่เป๋นคติธรรมก็ฝากกั๋นเอาไว้ โทรกั๋นมาได้เน่อ 0826112245 0826112245 อ่ะ มาอู้มาเอ่ย มาตักมาตาย กดไลก์กดแชร์กั๋นตวยเน่อ ศรัทธาญาติโยม ใผผ่อตางเฟซบุ๊ก ตางช่องยูทูบ หรือไลฟ์สดก็ต๋าม ก็กดไลก์กดแชร์กั๋นไป เพราะอย่างน้อยเนี่ย คนตี้เปิ้นบ่เกยฟัง คนตี้เปิ้นบ่เกยได้ฟังได้ยิน เปิ้นก็จะได้ฮู้ เปิ้นก็จะได้อ่าน แล้วก็จะได้ฟัง เนี่ย อย่างน้อยเป๋นก๋าน อย่างตี้ว่าเป๋นก๋านสร้างบุญสร้างกุศลหื้อตั๋วเก่าตวย อยู่บ้านฟังธรรมก็ได้บุญ กดไลก์กดแชร์ก็ได้บุญได้กุศล มันอยู่ตี้โตของเฮาเอง โตของเฮาสร้าง โตของเฮาทำ กู้สิ่งกู้อย่างบ่มีใผบังคับ มีแต่โตเฮาบังคับโตเฮาเอง จะบังคับไปในตางตี้ดีก็ได้ จะบังคับไปในตางตี้บ่ดีก็ได้ อ่ะ ฮับสายก่อนเนาะ ขอเจริญปอน เจ้า ตุ๊ ปี้ จากตางใด อยู่สันก๋ำแปงเจ้า สันก๋ำแปง ตี้เดียวกั๋นก่อ ตี้วันนั้นมา อันโทรมาถวายก๋ำลังใจ๋ตุ๊ปี้เจ้า อ๋อ สาธุ สาธุ หนาวอยู่ก้าตางปู๊นน่ะ เจ้า หนาวเจ้า หนาวขนาดเลยเจ้า อ๋อ ตางป่าซางเป๋น 16 องศาน่ะ เจ้า เออ ต๋อนนี้ก็ก๋ำลังหนาว ก็ดูแลสุขภาพกั๋นตวยเน่อ เจ้า เพราะว่าต๋อนนี้มันตึงหลายอันหลายอย่าง สูนสะสูนอันเนี่ย อยู่ตี้เฮาดูแล มีหลายเรื่องหลายราวเนาะ ใจ้ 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 อยู่ตี้เฮาดูแลสุขภาพตั๋วของเฮาเนาะ เจ้า บุญฮักษาเน่อ อ๋อ ก็จะ ขออนุโมทนาบุญเน่อ เนี่ย มาหื้อก๋ำลังอกก๋ำลังใจ๋ ได้ตักได้ตาย อย่างน้อยตุ๊เจ้านั่งต๋นเดียว บ่ใจ้ว่า โอ้ย ใผจะฟังก็หา ใผบ่ฟังก็หา ก่อนโทรมานี่เฮาฮู้น่ะ เฮาฮู้ว่า เออ ตังเพะโทรมา ตังเพะฟังอยู่ บ่ใจ้ป่อยหื้อตุ๊เจ้านั่งอู้คนเดียวงอก งอก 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 อู้กั๋นม่วนเนาะ ศรัทธาญาติโยมตังหลาย เพราะอย่างน้อยเนี่ย เฮาก็จะได้ เถิงจะอยู่คนตี้คนตาง เฮาก็ยังหื้อก๋ำลังใจ๋ ส่งก๋ำลังใจ๋กั๋นได้ อย่างตี้บอกแหละ มันเป๋นยาชูก๋ำลังตี้ดีตี้สุด ก๋านหื้อก๋ำลังใจ๋คนนี่ ใผตี้ก่ำลังตกตุ๊กข์ได้ยาก ตี้ก่ำลังเดือดร้อนนี่ เฮามีหยังหื้อ เฮาก็หื้อก๋ำลังใจ๋เปิ้น เออ อดเอาเน่อ อดทนเอาเน่อ อย่างน้อยเนี่ยมันก็จื้นใจ๋ขึ้นมาแล้ว ยังมีคนเนี่ย เออ เป๋นห่วง ยังมีคนหื้อก๋ำลังใจ๋เฮา เหมือนกับไฟตี้เฮาก่ำลังก่อไฟ ก่อฟืนอยู่เนี่ย ก่อนไฟมันมอดลง มอดลง มอดลง ก่อนเฮาเอาโหล หรือว่าเอาฟืนเนี่ย เอาไปเติมครับ เติมครับ มันก็ลุกเฉิดช่วงชัชวาลขึ้นมาแหม เนี่ย เฮาเติมเจื้อไฟ เปิ้นก็มีก๋ำลังใจ๋ในก๋านตี้จะทำงาน บ่ว่าจะเป๋นงานอะหยังก็ต๋าม หรือว่าก่ำลังจะเครียด ก่ำลังตกตุ๊กข์ได้ยากอยู่ เฮาก็สามารถหื้อก๋ำลังใจ๋เปิ้นได้ โทรกั๋นมาได้เน่อ ศรัทธาญาติโยมตังหลาย ยังมีเวลาเหลือประมาณ 20 นาที วันนี้อู้กั๋นสดๆ อู้กั๋นม่วนๆ อู้กั๋นแก้เหงา แก้หนาว 0826112245 บางคนก็ก่ำลังตากแดดผิงไฟก็มี อย่างอี่แม่เปิ้นอู้เจ๊านะ เปิ้นว่า โอ้ นึกเถิงบรรยากาศเก่าๆ โอ้ ม่วนนะ ต๋อนนั้นเนี่ย ตุ๊ปี้เป๋นในละอ่อนตั๋วน้อยอยู่เนี่ย เปิ้นตึงลนกั๋นนะ ลูกับหมาน้อยหื้อโตนึ่ง ลูสุนในห่มผ้าห่มตวย มันก็มาสุนผ้าห่ม เวลาไอ้เฮาตุ้มผ้าห่มแล้วไปผิงไฟ จี่ข้าวจี่ เอาเกลือทาหื้อหน่อย เอาไข่ทาหื้อหน่อย โป๊ดโธ่ บรรยากาศมัน ก่อนไปโฮงเฮียนนี่ เกี้ยวไปตวย เตียวไปโฮงเฮียนตวย มันม่วน สมัยแต่ก่อน บ่าเดี่ยวหาบรรยากาศอย่างอั้นนี่หายาก บางตี้เปิ้นมีอยู่ เปิ้นอาจ บนดอย บนนี่เปิ้นอาจจะมีอยู่ อนุรักษ์กั๋นเอาไว้ดี มันเป๋นภาพตี้งดงาม มันได้บรรยากาศดี สมัยบ่าเดี่ยวโป้ เนาะ อะหยังมันตึงสะปะสะเปด ก็ปรับไปต๋ามสภาพหั้นนะ มันต้องไปกึ๊ดหยังนักเนาะ คนเฮามันมีหยังอยู่คงตี้ มันเปลี่ยนแปลงได้ตลอดเวลา ตราบใดถ้าโลกมันยังหมุนอยู่ เพราะฉะนั้นเฮาต้องปรับตั๋วเฮา ต้องปรับทัศนคติของเฮา ฮับเอาในสิ่งใหม่ๆ ตวย ใหม่ก็เอา เก่าก็บ่ละ เอาผสมประสานกั๋นไป อย่างตึงวันนี่ ก่อนเฮาบ่เอามาอู้ บ่เอามาเล่าสู่กั๋นฟังนี่ เดี๋ยวฮับสายก่อนเนาะ เจริญปอน นมัสการเจ้าค่ะ เจริญพร จากไหน ตลาดเจ้าของค่ะ ที่ไหนนะ ตลาดเจ้าของค่ะ อ๋อ และโยมเป็นคนไทยเหรอ วันนี้คำเทศนาดีมากเลยเจ้าค่ะ อ๋อ อ๋อ สาธุ สาธุ ฟังธรรมะได้ดีเนาะ ค่ะ มีความหมายดี ค่ะ ก็นำไปประพฤติปฏิบัติเนาะ นี่คือเป็นคติธรรม เป็นความหมายที่วันนี้ได้เอาคติธรรมต่างๆ มาพูดมาให้ฟัง เข้าใจดีเนาะ เข้าใจค่ะ หนาวไหมทางโน้น คะ หนาวไหม อากาศหนาวไหม อากาศเย็นสบายนะคะ เย็นสบายเนาะ ค่ะ โอ้ย ทางโน้นน่าจะหนาวนะ สาธุ สาธุ บุญรักษานะ สาธุเจ้าค่ะ สาธุ อ๋อ เปิ้นอยู่ตางปู๊น ถ้าจะหนาวเหมือนกั๋น แต่เปิ้นว่าเปิ้นเย็นสบาย แต่เฮาตังเพ 16 องศานี่ยังหนาวนะ ยังตุ้มผ้าอยู่เดี๋ยวนี้ ถ้าใผหันนะ ใผมีอันโทรศัพท์แล้วเปิดผ่อตุ้มผ้าก็ลุ่มเนี่ย ออกรายก๋าน อ่ะ ก็โทรมาอู้มาเอ่ยกั๋น เฮาจะได้ฮู้ว่า เออ ตังใดเป๋นอย่างใดพ่องเนี่ย ตังใดหนาว บ่าเดี่ยวนี้ได้ข่าวว่า แต่ว่าผ่อข่าวเนาะ ศรัทธาญาติโยมตังหลาย ผ่อข่าวบนดอยอินทนนท์นี่ หมอกเมฆนี่ลอยนี่ เฮายืนอยู่บนเมฆบนนี่ โอ้ย ใค่ไปนี่ โปดโธ่ เปิ้นว่าอากาศมันติดลบ ไปอยู่ตังนั้นนะ โอ้ สบายเนาะ เย็นสบาย ตังดอยอินทนนท์เนี่ย หันข่าวแต่วานี่ โปดโธ่ ใค่ไป แต่ยังไปบ่ได้ โดยภารกิจหลายอย่างอยู่ อ่ะ ใผอยู่ตังปู๊นก็รายงานมาตวยเน่อ ว่าอากาศกี่องศา เป๋นอย่างใดพ่อง กี่องศา บนยอดดอยถ้าจะติดลบนะ เกยไปอยู่ครั้งนึ่ง สองครั้งเนี่ย ขึ้นไปเมื่อใดก็ติดลบตลอด แต่อากาศดี บรรยากาศดีเนาะ ก็โทรมาอู้มาเอ่ยกั๋นเน่อ 082-611 ยังมีเวลาเหลือสัก 15 นาที ศรัทธาญาติโยมตังหลาย เนี่ย ธรรมะตังหมดตังมวลตี้วันนี้ได้เอามาอู้ เป๋นปกิณกะ เป๋นธรรมะทั่วไป หื้อศรัทธาญาติโยมได้ฮู้ ได้เอามากึ๊ด เอามาพิจารณา อย่างตี้บอกว่า กำใดดี เฮาก็เอาไปใจ๊กับจีวิตประจ๋ำวัน กำใดบ่ดี อันใดบ่ดี โอ้ ตุ๊เจ้านี่อู้บ่ถูก อู้บ่ดี ก็มำมึกเอาไว้ บ่ต้องไปว่า มำมึกเอาไว้ เอากำดีๆ เอาไปแนะนำ เอาไปอู้ไปเอ่ย ไปปฏิบัติในจีวิตประจ๋ำวันของเฮา เฮาก็จะมีความสุขในจีวิต ในบั้นปลายของจีวิต ทั้งนี้ทั้งนั้นน่ะ ศรัทธาญาติโยมตังหลาย อย่างตี้บอก หินสามก้อนตี้อยู่บนโต๋ของเฮาเนี่ย เฮาสลัดเห ป่อยวางไป วางไปเห บ่ต้องไปแบกไว้ แบกไว้ ยิ่งแบกเฮาก็ยิ่งหนัก ก่อนเฮาป่อยไปมันก็เบาไป โทษแห่งกรรมก็คือ ความโลภ ความโกรธ ความหลง ตี้อยู่ในโต๋ของเฮาเนี่ย เบาบาง ป่อยวางหื้อพ่อง ในบั้นปลายจีวิตเฮาก็จะมีความสุข ถ้าเฮามีสามโต๋นี่นะ หรือว่าก้อนหินสามก้อนนี่อยู่บนในโต๋เฮานี่ จาตินี้ตึงจาติตึงมีความสุข เจียนต๋ายก็มีความสุข ศรัทธา บั้นปลายจีวิตของเฮา เถิงเวลาเฮาฮิก็ฮิ เวลาเฮาหาก็หา เถิงวัยตี้เฮาต้องพักผ่อน เฮาก็พักผ่อน ต่อไปก็หื้อละอ่อน เป๋นหน้าตี้ของละอ่อน หื้อละอ่อนได้เซาะได้หา หื้อนี่เขา เฮาเลี้ยงเขามาใหญ่แล้ว เฮาก็ป่อยหื้อเขาทำมาหากิ๋นด้วยตั๋วเองพ่อง บางคนฮักลูกนี่ โอ๊ย กั๋วลูกต๋ายไปแล้วลูกจะไปอยู่อย่างใดกิ๋นอย่างใด ก็เขาเตียวได้ เขาอู้ได้ เขาแอ่วได้ เขามีลูกมีผัว มีลูกมีเมียกั๋นแล้ว เขามีได้แล้วเฮาก็ป่อยก่ะ จะไปยึดติดนักล้ำ ก็เฮายึดติดนักล้ำ เฮาก็เป๋นตุ๊กข์ เขาปี้ก๋าขาแข็งแล้ว เขามีครอบครัวแล้ว ป่อยเขา เฮาได้สร้างได้ทำไว้หื้อเขาแล้ว เฮาสร้างจีวิตหื้อเขาแล้ว ต่อไปก็เป๋นหน้าตี้ของเขา ฮับโชงต่อ หน้าตี้ของเฮาก็คือเฮาพักผ่อน พักผ่อนด้วยกั๋น พักหาความสุข เข้าวัดเข้าวา ทำสะเบงบุญ ทำอะหยังก็ได้ตี้เป๋นโตของเฮาพ่อง เพราะว่าเฮาทำกับคนอื่นมานักแล้ว อยู่กับบ้านกับจ้องฟังธรรมะไป เถิงเวลาก็ไปวัดไปวา เปิ้นมีก๋านมีงานหยังไปทำบุญ เฮาก็โฮมกั๋นไป เนี่ย จีวิตก็จะมีความสุข เฮาบ่ต้องไปกึ๊ดหยังละ เพราะเฮาใจ๊ร่างก๋ายของเฮามาเนี่ย มันหนักแล้ว ใจ๊ร่างก๋าย ใจ๊สมอง ใจ๊กู้สิ่งกู้อย่างในร่างก๋ายของเฮา มันมาหนักแล้ว มันล้าแล้ว เถิงเวลาหื้อมันพักผ่อนให้พ่อง สิ่งตี้จะสะสมได้ก็คือบุญกับบาป อย่างตี้ว่าต๋ายไปก็บ่มีหยังอะ ต๋ายไปก็คือกรรม ออกมาก็กรรม สังเกตผ่อ ต๋อนละอ่อนออกมานี่ เกิดออกมาแงะ แงะ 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 เสร็จ มันจะแบมือมาดู มันจะเอาจ้อนเงินจ้อนทองมากำมาเด้อ มันกำมือแน่นแต๊ นั่นคือเกิดมาใจ๊กรรม ต๋ายไปล่ะ เวลาต๋ายปุ๊บ เยียะหยังคนต๋าย มันจะกำมือ มันแบมือ แบมือ เอาน้ำหดเข้าไปปุ๊บ รดน้ำศพ เผื่อเอาน้ำหดมือ ไหลเลยลงในก๊อกปู้น ไหลลงในสลุงในพานปู้น ไหลลงโละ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  น้ำสักหยดก็เอาไปบ่ได้ แต่ตี้จะไปได้คือกรรมตี้เฮาได้สร้างได้ทำ กรรมดีกับกรรมชั่ว หรือว่าบาปกับบุญนั่นเอง เนี่ย ศรัทธาญาติโยมลองมานั่งกึ๊ด นั่งพิจารณาผ่อเต๊อะ ว่าวันนี้ตี้เอามาอู้มาเล่า มาบอกศรัทธาญาติโยม มันแต๊ก่อ กู้สิ่งกู้อย่างเนี่ย ศรัทธาญาติโยม หาความสุขหื้อกับตั๋วเฮาเองก่อน บ่ต้องไปห่วงคนอื่นนะ เถิงวันเวลาตี้เฮาต้องพักผ่อน เฮาก็พักผ่อนไป เถิงต๋อนนั้นก็เป๋นหน้าตี้ของคนอื่นไป ต๋ามกาลเวลาของมัน ก่อนเฮากึ๊ดได้ปฏิบัติได้ ก่อนเฮาจะลาละโลกไปเนี่ย เฮาจะมีความสุข ต๋ายต๋าหลับ บางคนต๋ายไปยังต๋าเลิกต๋าปิ่น ยังโฮง โฮงหั้นโฮงนี่ อันนี้ก็เป๋นกรรมของเปิ้น แต่ก่อนเฮาอยู่ในศีลในธรรม นอนต๋ายยังอมยิ้มยังมีเลย นี่เรื่องจริงเกยหันนี่ ศรัทธาญาติโยม เถิงได้กล้าเอามาอู้ นอนเหมือนคนบ่ต๋าย นอนแล้วก็ยิ้ม เหมือนคนหลับแล้วก็ยิ้ม เนี่ยเปิ้นมีความสุข จิตคนเฮาก่อนต๋ายนี่นะ มันจะส่งผลต่ออาก๋านของคนต๋าย ก่อนเปิ้นอมยิ้มแล้วก็เหมือนคนหลับไป สบายไปเนี่ย อันนั้นน่ะ เปิ้นไปสู่สุคติตี้ดี เพราะจิตใจ๋เปิ้น เปิ้นปลงไว้แล้ว เปิ้นฮู้แล้ว เถิงวันเวลา หมดเวลาเปิ้นแล้ว เปิ้นไปสบายสบาย อันนี้เอามาเปรียบเทียบแล้วก็มาเล่าสู่ศรัทธาญาติโยมฟังกั๋น เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็เหลือเวลา 5 นาที เฮาก็จะปิดสายหน้าไมค์ แล้วก็จะมาอวยพรหื้อปอนกับศรัทธาญาติโยมตังหลาย อย่างตี้ว่าต๋อนนี้ เหตุก๋ารณ์และสถานก๋ารณ์ต่างๆ บ่ว่าอะหยังมันรุมเร้าเข้ามา หื้อเฮาแป๋งใจ๋ใสๆ บ่ต้องไปกึ๊ดหยัง อะหยังจะเกิดมันก็เกิด ก่อนเฮากึ๊ดได้ เฮาก็จะทำใจ๋สบายๆ บ่เป๋นตุ๊กข์กับใจ๋ ก่อนเฮาเมาระแวง เมาโก๋ล่ำ มันก็บ่ดี โก๋พ่องบ่โก๋พ่องอั้นน่ะ พระสัมมาสัมพุทธเจ้าเปิ้นบอกว่า หื้อเดินสายก๋าง อะหยังก็ต๋ามหื้อเฮากึ๊ดก๋างๆ ไว้ก่อน ไปฟั่งตัดสินใจ๋ หรือไปฟั่งกระโตกกระตาก หรือกระตือรือร้นอย่างนักหนา หื้อเดินสายก๋างไว้ก่อน แป๋งใจ๋ก๋างๆ แล้วก็แป๋งใจ๋ใสๆ เอาไว้ สุดท้ายนี้ ตุ๊ปี้แดงวัดโมงน้อย กับรายก๋านวาทะธรรมกำยอง ทุกๆ วันเสาร์ ตั้งแต่ 8 โมงเถิง 10 โมงโดยประมาณ ก็จะได้มาปบปะจะเจอมาอู้กั๋นแบบเข้าใจ๋ง่ายๆ อู้กั๋นแบบสไตล์กั๋นเอง เปิ้นฮ้องวาไรตี้วาทะธรรมกำยอง วันเสาร์หน้าเฮาก็จะได้มาปบปะจะเจอกั๋นแหมกำนึ่ง สำหรับเสาร์นี้ ขออวยพรหื้อกับศรัทธาญาติโยมจุผู้จุคน ตี้ก่ำลังสดับฮับฟังอยู่ในขณะนี้ก็ขอหื้อจุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน จงอยู่ดีมีสุขกั๋นจุผู้จุคน ขอเจริญพร